بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه وسلم تسليما كثيرا. މަތިވެރި ލާނިން ސެންޓާގެ ފަރާތުން މި ކުރިއަށް ގެންދާ އެމްއެލްސީ ވޮއިސް ޓްރޭނިން، ޤުރުއާން ކިޔަވާ ކުދިންނާ އަދި ބަންގި ގޮވާ އިމާމުންނަށް އަދި އިމާމުކަމަށް ޝައުގުވެރިވާ ފަރާތްތަކަށްވެސް ޚާއްޞަކޮށް އަޅުގަނޑުމެން ގެންދާ މި ވޮއިސް ޓްރޭނިންގެ އޮރިއެންޓޭޝަންއަށް ޖޮއިން ކޮށްލެއްވި ހުރިހާ ފަރާތްތަކަށް ވަރަށް ވެސް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އަދި މިއަދަކީ، މިރެއަކީ ވަރަށް ވެސް އުފާވެރި ރޭ. ސަބަބަކީ މިރޭ އަޅުގަނޑުމެން މި ގެންދަނީ ވަރަށް ވެސް ތާރީޚީ ޕްރޮގްރާމެއް. އާދެ، އަޅުގަނޑުމެން ޤުރުއާން ކިޔަވާ ކުދިންނާ އަދި ބަންގި ގޮވާ އިމާމުންނާ މި ބޭފުޅުންނާ އަސްލު އަޑުގެ ބޭނުން އަބަދުވެސް ކުރަމުންދާ ބައެއްކަމުގަ ވާ އިރުގަ، ޚާއްޞަކޮށް އަޑާ އަޑުގެ ކޮންޓްރޯލް ހޯދަދޭނެ ހަމަ އަނެއް ދިގު މުއްދަތެއްގެ ވޮއިސް ޓްރޭނިންއެއް އަޅުގަނޑުމެން ފަށައިގެން، އޮންލައިންކޮށް ފަށައިގެން ގެންދާ ރޭ މިރޭ މިއަދު. އެހެންވީމާ، އަސްލު ހަގީގަތުގަ މިފަދަ ކަމެއް އިންތިޒާމު ކުރެވި، އަދި ވަރަށް ގިނަ ފަރާތްތަކަށް އެބޭފުޅަކު ހުރި ތާގަ ހުރެގެން ބައިވެރިވެވޭނެ ގޮތަށް މި ޕްރޮގްރާމް މި ކުރިއަށް ގެންދެވޭ ގެންދިއުމަކީ، އަސްލު ހަގީގަތުގަ ވަރަށްވެސް އަޅުގަނޑުމެން އުފާވާ ކަމެއް. ކޮންމެއަކަސް މަތިވެރި ލާނިން ސެންޓަ އެމްއެލްސީއަކީ ރާއްޖޭގެ ތިބި ކިޔަވާ ކުދިންނަށް އަދި ބޮޑެތި ބޭފުޅުންނަށް ވެސް ތަފާތު އެކި ކަހަލަ ހުނަރުތައް ދަސްކޮށްދިނުމުގަ ހަމަ ވާނީ ކުރިއަށް ދަމުންދާ ބައެއް. ކޮންމެއަކަސް އަޅުގަނޑުމެންގެ މިހާރު މި ގެންދެވިފަ ހުރި ޕްރޮގްރާމްތަކުގެ ތެރޭގަ ޤުރުއާނާ ބެހޭ، ޤުރުއާނާ ގުޅޭ ވަރަށް ބައިވަރު ޕްރޮގްރާމްތަކަކާ އަދި އިސްލާމީ ތަޢުލީމާ ބެހޭ، އިސްލާމީ ތަޢުލީމުގެ ވެސް ވަރަށް ބައިވަރު ޕްރޮގްރާމްތަކަކާ އަދި މި ބަސް ދަސްކޮށްދިނުމުގެ ގޮތުން އިނގިރޭސި، ޢަރަބި އަދި ކުޑަކުދިންނަށް ވެސް ހަމަ ތަފާތު އެކި ޕްރޮގްރާމްތައް ގެންދަމުން ދާ ބައެއްކަމުގަ އަޅުގަނޑުމެން މި ވާ އިރުގަ މިފަހަރު މި ޚާއްޞަ ކޮށްލަނީ ހަމަ އަޑުގެ މި ކޮންޓްރޯލް ގެންނާނެ ގޮތާ ބެހޭ ގޮތުން ކުރިއަށް ދާނެ މި ޕްރޮގްރާމެއް. ކޮންމެއަކަސް މަތިވެރި ލާނިން ސެންޓަރަކީ އަލިފް އަލިފް މަތިވެރީގަ އިންނަ އިންސްޓިޓިއުޓެއް. އަޅުގަނޑުމެން އެހެން ނަމަވެސް އޮންލައިންކޮށް ހަމަ ރާއްޖޭގެ ކޮންމެ ތާކު ހުރި ކަމުގަ ވިޔަސް، ނޫނީ ރާއްޖޭން ބޭރުގަ ހުރި ކަމުގަ ވިޔަސް ހަމަ ބައިވެރިވެވޭ ގޮތަށް އަޅުގަނޑުމެން މި ޕްރޮގްރާމްތައް ރާވާލައިގެން ކުރިއަށް ގެންދާ ބައެއް. އަޅުގަނޑަކީ މަތިވެރި ލާނިން ސެންޓަރގެ ހެޑް އޮފް އިންސްޓިޓިއުޓް، އަދި މި ޕްރޮގްރާމުގެ ޓިއުޓަރ، މި ޕްރޮގްރާމަށް ކިޔަވަދޭނީ ވެސް އަޅުގަނޑު. ދެން މި އޮރިއެންޓޭޝަންގަ މި ޖޮއިން ކޮށްލަނީ މަތިވެރި ލާނިން ސެންޓަރގެ އެކަޑަމިކް ކޯޑިނޭޓަރ އަދި އޮޕަރޭޝަން މެނޭޖަރ އަލީ ޝާފިއު. އާދެ، ވަރަށް ބޮޑަށް މަރުޙަބާ. ކޮންމެއަކަސް އަޅުގަނޑު މި އޮރިއެންޓޭޝަންގެ މި ފިލާވަޅުތަކާ މި ހުރި އަނެއް ކްލާސް ކުރިއަށް ދާނެ ގޮތާ މި ބައިތައް ކިޔައިދިނުމުގަ ހަމަ މި ތަފްސީލް ކޮށްލަ ދޭނަން. އެންމެ ފުރަތަމަ ކަމަކަށް ބަލަމާ ހިނގާ. ކޮބާކަން އަސްލު ވޮއިސް ޓްރޭނިންއަކީ؟ އަސްލު ހަގީގަތުގަ ވޮއިސް ޓްރޭނިންއޭ ބުނެފިއްޔާ އިވޭނީ ފަހަތުން އެހެން އަޑެއް. ނޫނީ ލަވަ ކިޔަންތަ؟ ލަވަ ކިޔާ މީހުންތަ ވޮއިސް ޓްރޭނިން، ލަވަ ކިޔަންތަ މި ވޮއިސް ޓްރޭނިން ހަދައިގެން މިއުޅެނީ ލަވަ ކިޔަން ދަސްކޮށްދޭންތަ؟ މީ އެންމެ ބޮޑަށް ހަމަ ވޮއިސް ޓްރޭނިންގެ މި ލަފްޒު އައިއްސިއްޔާ އަންނާނީ ފަހަތުން މިއުޅެނީ ލަވަ ކިޔަން ދަސްކޮށްދޭން ދޯ؟ އެކަހަލަ ގޮތަކަށް. ކޮންމެއަކަސް އަސްލު ހަގީގަތުގަ އަނެއް މި ލަވަ ކިޔަން ހިތްވަރުދީ، ލަވަ ކިޔަން ދަސްކޮށްދީ، އެކަހަލަ ގޮތަކަށް، އެކަހަލަ ޕްރޮގްރާމެއް ނޫން މިއަކީ. މި ޕްރޮގްރާމަކީ ސީދާ އަޑުގެ މި ކޮލެޓީ، މި އަޑުގެ އަސްލު އެންމެ ބޭނުން ކުރާނެ ގޮތް ކިޔައިދޭ މި ޕްރޮގްރާމެއް. މި ވޮއިސް ޓްރޭނިން މި އަސްލު މި އެންމެ ބޮޑަށް އަސްލު ބޭނުން ވެސް ކޮންމެހެން ވެސް ވާ އެއްޗެއް މިއަކީ. އެއީ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން ޤުރުއާން މި ކިޔަވަނީ އަޑު ބޭނުންކޮށްގެން. އަޑާ ނުލާ ޤުރުއާނެއް ނުވެސް ކިޔެވޭ. ދެން ޤުރުއާން ކިޔަވާއިރުގަ އެންމެ މުހިއްމު ވޮއިސް ޓްރޭނިންއެއް ނޫން އިނގޭ. ހުރިހާ ކުދިން ވަރަށް ބޮޑަށް ވިސްނާތި. ޤުރުއާން ކިޔަވާއިރުގެ އެންމެ މުހިއްމީ ވޮއިސް ޓްރޭނިންއެއް ނޫން. ޤުރުއާން ކިޔަވާއިރުގެ އެންމެ މުހިއްމީ ތަޖްވީދާ މަޚްރަޖާ މި ޙުކުމްތައް. ތަޖްވީދާ ނުލާ ކިތަންމެ ވަރަކަށް ޤުރުއާން ކިޔެވި ކަމުގަ ވިޔަސް ވެސް، ކިތަންމެ ރީތި އަޑަކުން ތަޖްވީދުގެ އަކުރުތައް، ތަޖްވީދުގެ މި ޙުކުމްތަކާ ނުލާ ކިޔަވާ ކަމަށް ވާނަމަ، އެ ކިޔެވުމަކުން އެމީހަކަށް ފާފަވެރިވާނެ އިނގޭ. އެހެންމަ ތަޖްވީދުގެ ޙުކުމްތައް ވެސް ދަސްކޮށްފަ، ތަޖްވީދަށް އެއްގޮތަށް ކިޔަން އެނގިފަ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންނަށް އަޑުގެ އެންމެ ފުލް ކޮލެޓީގަ އެބަ ބޭނުން ނުކުރެވޭ. އެބަ ދޭ. އަޑު މިސާލަކަށް ތިރިކޮށް ހުރެލާ، މައްޗަށް ނަގާލާ، ތިރިކޮށްލާ، މިކަންކަން އެބަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް މި ދޫވެފަ އެބަވޭ. ދެން އެކަލަ އެންމެ ބޮޑަށް އަނެއް ޤުރުއާން ކިޔަވާ ހަމަ މަޝްހޫރު ޤާރީވެރިންނާ އަދި ބަންގި ގޮވާ ބޭފުޅުން ވެސް ހަމަ ވަރަށް، ވަރަށް ރީތިކޮށް ބަންގި ގޮވުމަށް، ވަރަށް ރީތިކޮށް ޤުރުއާން ކިޔުމަށް މަސައްކަތް ކުރަމުން ދާއިރުގަ ދަތި ކަންތައްތަކެއް އަންނަކަން ފާހަގަވޭ. މި ދަތިތަކަކީ އަސްލު ހަގީގަތުގަ އަޑު އޭގެ އެންމެ ބޭނުންވާ ގޮތަށް ބޭނުން ނުކުރެވޭތީވެ އަންނަ އުނދަގޫ ކަމެއް މިއަކީ. މިކަން ފިލުވާލެވިދާނެ. އަސްލު ހަގީގަތުގަ ހަމަ އަޑު ކޮލެޓީ ކުރެވިދާނެ. އެއީ އަޅުގަނޑު މި ހަމަ މީގެ މިސާލެއް. އަޅުގަނޑަކީ ކުރީގަ މާ ރީތިކޮށް ޤުރުއާން ކިޔެވޭ މީހެއް ނޫން. އެހެންނަމަވެސް މިހާރު ހަމަ އަލްޙަމްދުލިއްލާހް ހަމަ އަޅުގަނޑު ވަރަށް މަސައްކަތުން އަޑުގެ ބޭނުން މިހާރު ހަމަ ފުދޭވަރަކަށް ބޮޑަށް ކުރެވި، ހަމަ ޤުރުއާން ކިޔަވާއިރުގަސް އެބައިތައް އެޕްލައި ކުރެވޭކަން އަޅުގަނޑަށްވެސް މިހާރު ހަމަ ފާހަގަވޭ. ދެން އަނެއް އެހެންވީމަ އަސްލު ހަގީގަތުގަ މި އަޅުގަނޑުމެންގެ ކުޑަކުދިންނަށާ އަދި ބޮޑެތި ބޭފުޅުން ވެސް، ހަމަ ޤުރުއާން ކިޔަވާ ބޮޑެތި ބޭފުޅުން ވެސް، އަންހެން ބޭފުޅުން، ބޭކަނބަލުން ވެސް، ފިރިހެން ބޭފުޅުން ވެސް، އަދި ހާއްސަކޮށް އަނެއް އަޅުގަނޑުމެން ހަމަ މި ޕްރޮގްރާމް މި ހާއްސަ ކުރާ އިމާމުން ވެސް، މި ހުރިހާ ބޭފުޅުން ވެސް އަސްލު ހަގީގަތުގަ އަޑުގެ ހަމަ ފުލް ކޮންޓްރޯލް ހޯދަން އެބަ ޖެހޭ. އެކަމަށް އަޅުގަނޑުމެން މި ދޭ އެހީތެރިކަމެއް މި ވޮއިސް ޓްރޭނިންއަކީ. އެމަ މި ބަލާލަމާ ހިނގާ. މި ޕްރޮގްރާމަށް ކިޔަވަދޭ ފަރާތަކީ އަޅުގަނޑަށް ކިޔަނީ ޙަސަން ރަޝީދު، އަޅުގަނޑުގެ ރަށަކީ އަލިފް އަލިފް މަތިވެރި. އަޅުގަނޑު ކިޔެވީ މަދީނާ އިސްލާމިކް ޔުނިވަރސިޓީން ޝަރީޢާ އިސްލާމިއްޔާ އަޅުގަނޑު ޑިގްރީ ހާސިލުކޮށްފަ އިންނާނީ. ދެން އަނެއް އަޅުގަނޑު ކިޔަވަދިނުމުގަ މާނައަކީ ކުދިންނަށް ހަމަ އެ ކިޔަވަދިނުމުގެ ތަޖުރިބާ މިހާރު 18 ވަރަކަށް އަހަރު ވެދާނެ. ކޮންމެއަކަސް ފުދޭވަރަކަށް ގިނަ ދަރިވަރުންނާ އަޅުގަނޑަށް މިހާރު ބައްދަލުވެ، އޮންލައިންކޮށްވެސް އަދި އޮފްލައިންކޮށްވެސް، ހަމަ ފޭސް، ހަމަ ފިޒިކަލްކޮށްވެސް ވަރަށް ގިނަ ދަރިވަރުންނާ ބައްދަލުވެ، ހަމަ ކިޔަވަދެވިފަ ވާނެ. އޭގެ ތެރޭގަ މިހާ ހިސާބަށް އައިއިރުގަ ހަމަ 5000އަށްވުރެ ގިނަ ދަރިވަރުންނާ ބައްދަލުވެފަ ވާނެކަން ހަމަ ގައިމުވެސް ކަށަވަރު. އަލްޙަމްދުލިއްލާހް. އެހެންވީމަ، އަނެއް، އެއީ އަޅުގަނޑަކީ. އެހެންމަ މި ޕްރޮގްރާމްގަ މި ދާނީ އެއްމަސް ދުވަހުގެ ޕްރޮގްރާމެއް. މި ދާއިރުގަ މި ތިޔަ ހުރިހާ ކުދިންނަށް އަޅުގަނޑުގެ އަޑު އިވޭނެ، އަޅުގަނޑު ކިޔާދޭ ގޮތަށް، އަޅުގަނޑު ކިޔާދޭނަން، އަޅުގަނޑު އަތުރާލެވިފަ އިންނަ ފިލާވަޅުތަކަކާއެކީގަ މި ކުރިއަށް ދާނެ. އެހެންމަ މިކަމުގަ އެހީތެރިކަން ދޭނެ ފަރާތެއް ގޮތުގަ ތިޔަ ހުރިހާ ކުދިންނަށް ވެސް ބައްދަލު ކުރާނެ އަޅުގަނޑު. އެމަ ހުރިހާ ކުދިންނަށް ވެސް މި ކިޔަވަދޭ މުދައްރިސްގެ މައުލޫމާތު އެނގިގެން ދާނެ ކަމަށް އުއްމީދު ކުރަމުން ހިނގާ ކުރިއަށް ދަމާ ދެން އިން ބަޔާގެން. މިހާރު ބަލަމާ ހިނގާ އަޅުގަނޑުމެންގެ މަޝްހޫރު ޤާރީވެރިންގެ ކިޔެވުމަށް. އެންމެ މަޝްހޫރު އެއް ޤާރީވެރިއެއް މި ސުދޭސް. މިހާރު ފޮޓޯއިން ވެސް ތިޔަ ފެންނަނީ. ފެނިވަޑައިގަންނަވަނީ ސުދޭސް. އެއީ މިހާރުގެ ވެސް އިމާމް މަސްޖިދުއް ނަބަވިއްޔާ، މަސްޖިދުލް ޙަރާމްގެ، މާނައަކީ ގެފުޅުގެ އިމާމް މިއަކީ ސުދޭސް. ސުދޭސް މެން ވެސް ހަމަ މި ގެންގުޅެނީ ހަމަ އަޑުގެ ރީތި، ވަރަށް ރީތި ދޯ ސުދޭސް މެންގެ ވެސް އަޑު. އެ އަޑު ވެސް އެ އައިސްފައި ހުންނާނެ. އެ އަޑު އިތުރަށް ތަރައްގީ ކޮށްފަ ހުރީމަ. އެހެންވީމަ ހަމަ ކީރިތި ޤުރުއާން ރެކޯޑު ކުރުމާ މިކަންތައްތަކުގަ ހަމަ އަޑުގެ ބޭނުން ފުރިހަމަ ގޮތުގަ ހިފުމަށްޓަކާ ހަމަ ވަރަށް ބޮޑަށް އަޑަށް ފޯކަސް ކޮށްގެން މަސައްކަތްތަކެއް ކުރެވިފަ އެބަހުރި. ތިޔަ ހުރިހާ ކުދިންނަށް ހަމަ ތިޔަ ފެންނަ ކަހަލަ މައިކެއް އަޅުގަނޑު އަތުގަސް މިއޮތީ ހަމަ މީގެ ޕޮޕް ފިލްޓަރަކާ އެކީގަ. ދެން ކޮންމެއަކަސް އަނެއް މި ސްޓޫޑިއޯއެއްގަ މި ދެން ފޮޓޯތަކެއް ތިކުދިންނަށް ފެނުނު ކަމުގަ ވިޔަސް ވެސް އަސްލު އަޅުގަނޑު ބުނެދޭން ބޭނުންވާ މެސެޖަކީ އަޑާ އަނެއް މި އަޑާ އަޑުގެ މި ކޮލެޓީއަކީ ކޮންމެ މީހަކަށް ވެސް ލިބިފަ އޮތް އޭތި، އެކަމަކު އެހާ ބޮޑަށް އަޅާ ނުލެވި ދޫކޮށްލެވިފަ އޮތް އެއްޗެކޭ. މިހާރު އިނގޭ. ހަމައެކަނި ވާހަކަ ދައްކާ އަޑު އެކަންޏެއް ނޫނޭ އަޑަކީ. އަޑު މިހެން ދަށްކޮށްލާއިރު ވަރަށް ދަށްކޮށްލެވޭނެ. މިހާރު މިސާލަކަށް ބަލަން. ވާހަކަ ދައްކާއިރު ވެސް ތިކުދިން ރަނގަޅު ވޮއިސް ޓްރޭނިން ހަދާ ވެއްޖާމަ ވާހަކަ ދައްކާއިރު ވެސް އެ އަޑުގެ އަނެއް ރީތިކަން ފެންނާނެ. މިހާރު ތިޔަ ހުރިހާ ކުދިން އަޅުގަނޑު ވާހަކަ ދައްކާއިރު މިހާރު މިސާލަކަށް ވަރަށް ތިރި އަޑަކުން މި ވާހަކަ ދައްކަނީ. ވާހަކަ ދައްކާއިރު ވެސް އެކަ މީގެ ތެރެއަށް އިތުރު ރީތިކަން ގެނައުމަށްޓަކާ ތިކުދިންނަށް ހަމަ އަނެއް މި އިތުރު ކުރެވިދާނެ ހުންނާނެ. މި ވަރަށް ބައިވަރު ޓާމްސްތައް ހުންނާނެ. އޭގެ ތެރޭގަ މި ހުންނާނެ އެކަލަ މި އެންމެ ލޯ ޕިޗް، އެންމެ ލޯ ޕިޗަށް ދާއިރު އިނގޭ މިހާރު އެންމެ ބަރު އަޑު. މިހާރު މިހެން ވެސް ވާހަކަ ދައްކާއިރު ތިކުދިން ކިޔެވުމުގެ ތެރެއިން އަދި މިހެން ވާހަކަ ދައްކާއިރު އަދި މީތި ރީތިކަން އަންނަ. މިސާލަކަށް، الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين. މިސާލަކަށް މިހެން އަޑު އައިސް ދެން މަތިކޮށްލާ މިހާ. الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. މިހާރު ވިސްނަންވީ ކަމަކީ، އަޑު މަތިކޮށް ތިރިކޮށްލުމާ، އެކަލަ އަޑު ތެރޭގަ މި ވައިބްރޭޝަންއެއް އުފައްދާލުމާ، މިކަހަލަ ބައިތަކެއް އަސްލު ގެނެވިއްޖެ ކަމަށް ވާނަމަ، ކިޔެވުން ހާދަ ރީތިވާނެ. މިހާރު އަބަދުވެސް އާއްމުކޮށް ވާގޮތަކީ އެކަލަ އެއް އަޑެއްގަ މި ހުންނަނީ. ހުރިހާ އެންމެންގެ އަޑުވެސް މި ހުންނަނީ މި ވާހަކަ ދައްކާ އަޑު. މިހާރު އެ ވާހަކަ ދައްކާ އަޑު ތިރިކޮށްލާފަ މަތިކޮށްލާފަ މިހެން ވާހަކަ ދައްކާ އިރު، ވާހަކަ ކިޔާދޭއިރު ވެސް އެ އަޑު ތިރިކޮށްލާފަ، ދެން ތިރިކޮށްލާ މަތިކޮށްލާފަ މިހެން އިންނަ ކަމަށް ވާނަމަ އަސްލު ވަރަށް ޝައުގުވެރިވާނެ އަޑުއަހަން ހުންނަ މީހުން ވެސް ދޯ. އެހެންވީމާ އެންމެ ބޮޑަށް ވިސްނަންވީ ކަމަކީ މީ އިނގޭ. އެމަ މި ވޮއިސް ޓްރޭނިންއަކީ އަސްލު ހަގީގަތުގަ ހަމަ ފުދޭވަރަކަށް މުހިއްމު ކަމެއް. ދެން ހަމަ ޤުރުއާން ކިޔަވާއިރު ކީއްވެހެއްޔޭ އަސްލު ވޮއިސް ޓްރޭނިންއެއް ނުހަދާ މި ހުންނަނީ؟ އެ އަޅުގަނޑުގެ އަސްލު މައިގަނޑު ސުވާލަކީ ދޯ. މިހާރު ވަރަށް ބޮޑަށް ފެންނާނެ ހަމަ ވަރަށް ބޮޑަށް މިއުޒިކީ ގޮތަކަށް ދާނީ، އަނެއް ގިޓާޔާ، އަނެއް ޕިއާނޯޔާ މިކަހަލަ އެއްޗިތަކެއް ބޭނުންކޮށްގެން ވޮއިސް ޓްރޭނިން ހަދާތަން މި ފެންނަނީ. އަސްލު އެ ނުލާވެސް ހަމަ އަޅުގަނޑުމެންނަށް ވޮއިސް ޓްރޭނިން ހެދިދާނެ. ހަމަ ބޭނުންވާނެ އަޑު މަތިކޮށްލާ، ތިރިކޮށްލާ، މިހެން ގޮސް އެކްސަސައިޒްތަކެއް އަޅުގަނޑުމެން ހަމަ ހަދާލާއިރަށް އެ ބޭނުންވާނެ އެކަލަ މިހެން ކަސްރަތު ކޮށްލާގެން ވެސް މިހެން ބަނޑު ހިންދާ، މިހެން އުޅޭހެން ހަމަ ބޭނުންވާނެ މި އަޑު ކޮލިޓީ ކޮށްލާށޭ. އެހެމަ އެއީ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން ކުރަންވީ ކަމަކީ މި ވޮއިސް ޓްރޭނިން ތެރޭގަ އިނގޭ. އެނގިލައްވާތޯ މި އަޑުގެ ބޭނުން ކޮށްގެން އެއްޗެއް މަރާވެސް ލެވިދާނެ، އެއްޗެއް ދިރުވާވެސް ލެވިދާނެ. މިހާރު މިސާލަކަށް ބަލާ، މޮޅިވެފައިން ހިތެއް އިނގޭ؟ އަނެއް މޮޅިވެގެން ގޮސް މީ ހަމަ އެއްކަލަ މަރުވެފަ އޮތް ހިތެއް. އޭނަގެ އަޑު ޖެހިލީމަ އެ އަޑު އެކެ މިސާލަކަށް ކިޔަވާލާނެ، މިސާލަކަށް ޤުރުއާން ކިޔަވާލާނެ. އެކެ ބައެއް މީހުން އަނެއް އަޑު ގެންގުޅޭ ގޮތުން ގޮސް ނިދި އަންނަނީ، ނިދި އަންނަ ކަހަލަ ގޮތް ވާނެ. އަނެއް ބައި މީހުން ކިޔަވާލޭއިރު ރީތިވެގެން ގޮސް މީހުން އެއްކަލަ ތާޒާވެގެން ގޮސް މިހެން ވެސް ގޮތްގޮތްވެ ހީބިހި ނަގާގެން ގޮސް ހަމަ މީހާޔަށް މުޅި އާ ދިރުމެއް ވެސް އެބަ ލިއްބައިދޭ ރީތި އަޑެއް ބޭނުން ކުރަންޏާ. ދެން އަސްލު އަޑުގެ އަޑު ރީތި ކުރުމާ ބެހޭ ގޮތުން ވިސްނާލާއިރުގަ އެބަ އިން ދެ ކަމެއް. ފުރަތަމަ ކަމަކީ، ބައެއް ކުދިންނަކީ، ބައެއް ބޭފުޅުންނަކީ ހަމަ އެއްކަލަ އުފަންވެގެން އަނެއް މި ބައި ބާތް ހަމަ ވަރަށް މި ރީތި އަޑެއް ލިބިފަ ހުންނަ ފަރާތްތަކެއް. ހަމަ މާޝާﷲ ހަމަ ވަރަށް ހިތްގައިމު އެއްކަލަ ހަމަ ވަރަށް ކޮލިޓީ އަޑު ހަމަ އެބަހުރި. އެހެން ނަމަވެސް އޭގެ މާނައެއް ނޫން ހަމައެކަނި އަޑުގެ ކޮލިޓީ އަންނާނެ ހަމަ އަނެއް އެގޮތަށް މި އުފެދުމުގެ ހުރި އަނެއް ކަމެކޭ. އެހެން ކިޔާފަ އަނެއްހެން ދޫކޮށްލެވޭކަށެއް ނެތޭ. އަޅުގަނޑުމެންގެ އަޑު ޓްރޭން ކޮށްގެން އެބަ ބޭނުން ވާ ލެވެލްއަށް މައްޗަށް އެރުވެޔޭ. އެ ހަމަ ވާނެ ކަމެކޭ. އެހެމަ އަނެއް އެކަމަށް ބޭނުންވާނެ މަސައްކަތްތަކެއް. އެހެމަ އެ މަސައްކަތް އަސްލު އަޅުގަނޑުމެންނަށް ރަނގަޅަށް ކުރެވޭ ކަމަށް ވާނަމަ ހަމަ މި ވަރަށް ރީތި ވާނެ އަޑުގެ ވެސް މި އިނގޭ. މިހާރު އަސްލު ހަގީގަތުގަ ބަލަމާ، މި ދުނިޔެ މަތީގަ ހުރި ހުރިހާ މެޝިންތައް، ވަރަށް ބައިވަރު މެޝިންތައް އެބަ ފެނޭ ދޯ، ވަރަށް ބައިވަރު ފެކްޓްރީތަކާ މިކަހަލަ ބައިވަރު އެއްޗިތައް އެބަ އަޅުގަނޑުމެންނަށް ފެނޭ. އެކަމަކު ތިކުދިންނަށް ވިސްނާލަން އޮތް އެންމެ ބޮޑު ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަ ކުރެވެނީ، އަޅުގަނޑުމެންގެ ހަށިގަނޑު މިއަކީ އެއަށްވުރެ މާ ވަރުގަދަ މެޝިނެކޭ. އަޅުގަނޑުމެންގެ ހަށިގަނޑު ބޭނުންވާ، އަޅުގަނޑުމެން ބޭނުން ވެއްޖެނަމަ އެގޮތަކަށް އެބަ ބަދަލު ކުރެވޭ. ހަމަ ތިކުދިންނަށް ފެންނާނެ، ތި ހުރިހާ ބޭފުޅުންނަށް ވެސް ކަނބަލުންނަށް ވެސް ފެނިވަޑައިގަންނަވާނެ ހަމަ ވަރަށް ފަލަކޮށް ހުންނަ މީހުން ހަމަ، އެ މީހުން ހަމަ ވަރަށް ބޮޑު ޓާގެޓެއް ނަގައިގެން، ވަކި ދުވަހެއް ކަނޑައަޅައިގެން، އަނެއް ޑައިޓެއް ޖައްސައިގެން، އެ ހިއްކާލަނީ މަހެއް ދެ މަހެއް ތިން މަސް ތެރޭގަ މީހާ ހިއްކާލާ ބަނޑު ހިންދާލާ، ހަމަ ފިޓު ވެލާ އެބަ މީހުން ވެސް އެބަ ހަދާލާ. ދެން އަސްލު ސުވާލަކީ ކީއްވެހޭ އަޑު މި އެހާ ރީތި ނުވެ މި ހުންނަނީ؟ ހަމަ އެންމެ ކަމެއް. އެއަށް އަޅާނުލެވޭތީ އެހާ ބޮޑަށް. އަދި އެކަމަށް ސަމާލުކަން ނުދެވޭތީވެ. އެހެންމަ އަސްލު ސަމާލުކަން ދޭންވީއޭ. ސަމާލުކަން ދީގެން މި އަޑަށް ވަރަށް ފޯކަސް ކޮށްގެން އެއް މަސް ދުވަސް ނިކަން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގަ ތިޔަ ހުރިހާ ކުދިން އަޅެ އަނެއް ހޭދަ ކޮށްލަބަލަ. އިރާދަ ކުރެއްޖާ އަޅުގަނޑު ޔަގީންކަން މި ދެނީ. އިންޝާﷲ އަޅުގަނޑު އަނެއް އެ ބުނެދޭ ގޮތަށް، އެ ހަވާލުކުރާ އެކްސަސައިޒްތަކާ އެއްގޮތަށް ތިކުދިން މަސައްކަތް ކުރަމުން ދާކަމަށް ވާނަމަ، އިރާދަކުރެއްޖާ ހަމަ އަޑުގެ ތިކުދިން ފަށާއިރުގަ ހުންނަ އަޑެއް ނޫން، އެއަށްވުރެން ކޮލިޓީ އަޑެއް އިރާދަކުރެއްޖާ ލިބޭނެ. އެއީ އަޅުގަނޑުމެން އެމްއެލްސީގެ ފަރާތުން ވަރަށް ބައިވަރު ޕްރޮގްރާމްތަކެއް އަޅުގަނޑުމެން ގެންގޮސްފިން. އަނެއް އަޑާ ރާގާ، މި ރާގަށް ހާއްސަ، މާނައަކީ ޤުރުއާން ކިޔަވާއިރު މި ޤާރީވެރިންގެ ކިޔެވުންތައް އަޑާ ރާގު ކޮޕީކޮށްގެން ކިޔަވާނެ ގޮތްތަކާ މިކަހަލަ ބައިވަރު ޕްރޮގްރާމްތަކެއް އަޅުގަނޑުމެން ގެންގޮސްފަ ހަމަ. އޭގެ ތެރޭގަ ވޮއިސް ޓްރޭނިންގެ އެއް ސެޝަން ވަރު އަޅުގަނޑުމެން ހުންނާނެ ލާފަ. ލާފަ ހުންނައިރުގެ އެންމެ ސެޝަންއަކުން ވެސް އެބަ ހުރި ދަރިވަރުންގެ ވަރަށް ބޮޑު ކުރިއެރުމެއް ދައްކަދީފަ. އެހެންވީމަ އަސްލު ހަގީގަތުގަ މީ ވަރަށް ވެސް ހަމަ އަނެއް ސާބިތު ވެފަ ހުރި ކަންތައްތައް. އަޅުގަނޑުމެންގެ ހަމަ ދަރިވަރުންނަށް ވެސް މިކަން ހަމަ އަނެއް ހަމަ ކާމިޔާބު ވެފަ ހުރި ކަންކަން މިއަކީ. ހަމަ މިހާރު މި ތައްޔާރު ކުރެވިގެން މިދަނީ މި ވޮއިސްއަށް ހަމަ ފުލީ ފޯކަސްޑް އެއް މަސް. އެމަ މި ދޭތެރެ ދޭތެރެ މިހެން އަންނައިރުގަ ހަމަ ހުންނާނެ އެކްސަސައިޒްތައް ހުންނާނެ، ވޯމް އަޕްސްތައް ހުންނާނެ، މިހެން އަބަދުވެސް އަޑަށް ވިސްނާގެން އަޑު ރަނގަޅު ކުރުމަށްޓަކާ ކުރާނެ ކަންކަން ހުސް މި އެއްމަސް ދުވަސް ތެރޭގަ ފޯކަސް ކޮށްގެން ގެންދަންވޭ. އިރާދަކުރެއްޖާ ހަމަ ތަޖުރިބާ ކޮށްލަން ރަނގަޅު ފުރުސަތެއް ކަމުގަ ވާނެ. މިހާރު އެހެމަ ހިނގާ މި ޕްރޮގްރާމްގަ ސަބަބުން ވެސް ތިކުދިންގެ އަޑު ތިކުދިން ބޭނުންވާ ގޮތަށް ޕްރޮގްރާމް ކޮށްލަމާ އިނގޭ. އޭގެ މާނައަކީ އަނެއް ތިކުދިން ބުނާނެ މިހާރު މިއަށްވުރެ ރީތި ކޮށްލާނަމޭ. މިފަހަރު އަޑު ރީތި ކުރާނަމޭ އިރާދަކުރެއްޖާ. އެހެން ހަމަ އަޒުމު ކަނޑައަޅާ ހިނގާ ފަށަމާ މަސައްކަތް. އަޅުގަނޑު މިހިރީ އެހީތެރިކަން ދޭން ތައްޔާރަށް އިރާދަކުރެއްޖާ. އަޅުގަނޑުގެ ހަމަ އަނެއް ފުލީ އަޅުގަނޑުގެ ހަމަ މަސައްކަތެއް ގޮތުގަ މި އަޅުގަނޑު ވެސް ކަނޑައަޅާ މި ހުންނަނީ މިހެން ޕްރޮގްރާމްތައް އަނެއް އުފައްދާ ގެންދިއުން. އެމަ އޭގެ ތެރޭ މި އަނެއް މި ޕްރޮގްރާމުގަ މިކަމަށް ހަމަ ތައްޔާރުވަމާ. މިހާރު އަސްލު ޤުރުއާން ކިޔަވާއިރުގަ ތަފާތެއް ހުންނާނެ އަޑުގެ ވޮއިސް ފުލީ ބޭނުން ނުކޮށް ކިޔަވާ ކިޔެވުމާ، އަދި މި ހަމަ އެކަލަ ވޮއިސްގެ ބައިވަރު ބައިތައް ބޭނުން ކޮށްގެން މި ކިޔަވާލާ ކިޔެވުމުގަ ހުންނާނެ ވަރަށް ބޮޑު ތަފާތެއް. އަސްލު ކީރިތި ޤުރުއާނަކީ މާ ރީތި ރާގުތަކެއް ލާފަ އަބަދު އަޑާ ހެދި މާ ބޮޑަށް އެކަލަ މި ލަވައެއް ކިޔާހެން ގޮސް މިހެން ކިޔަވާ އެއްޗެއް ނޫން. ކީރިތި ޤުރުއާނަކީ އަސްލު ހަގީގަތުގަ ރީތި އަޑަކުން ހަމަޖެހިލާ އެ ޤުރުއާނުގެ އެ ވާހަކަތައް ރަނގަޅަށް އަންޑަސްޓޭންޑްވެ މީހުންނަށް އޭތި ބުނެދޭން ދިނުމަށްޓަކާ މިހެން ކިޔަވާ އެއްޗެއް. ތަޖްވީދުގެ ޙުކުމްތަކާ މިހުރިހާ ބައެއް އެކީގަ. ދެން މީގެ ތެރެ ވޮއިސް ޓްރޭނިން އެޑްކޮށްލީމަ އެންމެ ބޮޑު އެޑްވާންޓޭޖަކީ އަސްލު އޭތި އެވަރަށް ފުރިހަމަ އެބަ ކުރެވޭ. އެހެން ނަމަވެސް ވަރަށް ބޮޑަށް ވިސްނާތި. ވޮއިސް ޓްރޭނިންއަކުން އަނެއް ވޮއިސްގެ ބޭނުން ކޮށްގެންނޭ ކިޔާފަ މީ ފާފަޔަކަށް ހަދައިގެން ނުވާނެ. އޭގެ މާނަޔަކީ އަޅުގަނޑު މި ބުނެދޭ ބަހުގެ މާނަޔަކީ ޤުރުއާން ކިޔަވައިގެން ނުވާނެޔޭ ލަވަ ކިޔާ އުސޫލުން. އެކަލަ ހަމަ އަކުރުތައް ދަމާނެ ގޮތަކަށް ދަމާ، އަބަދު އަޑަށް ފޯކަސް ކޮށްގެން މިހެން ކަމަކު ނުދާނެ. ޤުރުއާން ކިޔަވަން ޖެހޭނީ ކީރިތި ޤުރުއާނުގަ އެ ބުނެދެއްވާފަވާ ވާހަކަތައް ރަނގަޅަށް ދޭހަވެ، އެ އޮތް އެއްޗެއް ހިތަށް ގެނައުމަށްޓަކާ އަސްލު ހަގީގަތުގަ މި ބޮޑަށް މަސައްކަތް ކުރަން ޖެހޭނީ. އެހެންވީމާ، އެއަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން އަޅުގަނޑު މި ހަމަ ހުރިހާ ކުދިންނަށް ހަނދާންކޮށްލަދޭން. ހަމަ އަސްލު ވޮއިސް ޓްރޭނިންއެއް ހެދީމަ އިންނަ އެންމެ ބޮޑު އެޑްވާންޓޭޖް. ދެން އަޅުގަނޑު މިސާލެއް ކިޔާދޭނަން. ތި ހުރިހާ ކުދިންނަށް އެކަލަ ވޮއިސް ޓްރޭނިންއަކާ އެކީގަ، ވޮއިސް ޓްރޭނިން ނުލާ ކިޔަވާ ކިޔެވުމާ ވޮއިސް ޓްރޭނިންއާ އެކީގަ މިބުނި ވޮއިސްގެ މި ހުރިހާ ބައިތަކަކާ އެކީ ކިޔަވާއިރުގަ އަންނަ ތަފާތު އަޅުގަނޑު ކިޔާދޭނަން އިނގޭ އިންޝާﷲ. ދެން ހިނގާ ދަމާ މި ވޮއިސް، މި ޕްރޮގްރާމްގަ ތިކުދިންނަށް ކިޔަވަދޭނެ ބައިތައް. އެންމެ ފުރަތަމަ ކަމަކަށް ޕްރޮގްރާމްގަ އަންނާނެ އަޑުގެ މުހިއްމުކަން. އެ ހަމަ އަނެއް މޮޑިއުލްއެއް ގޮތަށް އަޅުގަނޑުމެން ގެންދާނެ. ދެން އިންނާނެ ވޯމް އަޕްސްތައް. ވޯމް އަޕްސްގެ މާނައަކީ އެއްކަލަ މި އެކްސަސައިޒްތަކުގެ ކުރިން، ވޮއިސް ޓްރޭނިންގެ އެކްސަސައިޒްތަކުގެ ކުރީގަ އަޑު މި އެއްކަލަ މި ވޯމް އަޕް ކުރޭނު މި ފުޓުބޯޅަ ކުޅޭއިރުގަ ވެސް އެއްކަލަ 15 މިނެޓު ދުވެ ކަސްރަތު ކުރޭނު. އެގޮތަށް ވޯމް އަޕް ކުރެވޭނެ އަޑު. ވޯމް އަޕް ކޮށްފަ ދެން އަންނައިރުގަ ދެން ކިޔާއިރުގަ ވަރަށް ރީތިވާނެ، ވަރަށް ހިތްގައިމުވާނެ. އެގޮތަށް ހުންނަ ވޯމް އަޕްސްތަކެއް ކިޔާދޭނެ. ދެން އެ ވޯމް އަޕްސް ތިކުދިން ހަމަ އަނެއް މި ޕްރޮގްރާމް ތެރޭގަ އެކްޓިވްކޮށް ހަމަ މާނަ ތިކުދިން ވެސް ހަމަ އެއްޗިތައް އަނެއް ކުރަން ޖެހޭނެ. ހަމައެކަނި އަޅުގަނޑު ކިޔާދިނުމެއް ނޫން އިނގޭ. ތިކުދިން ޖެހޭނެ ހަމަ އަމަލުން އެކަން ކުރަން. އެނޫން ގޮތަކަށް މި ޕްރޮގްރާމް ކުރިޔަކަށް ނުގެންދެވޭނެ. އެހެންމަ ހުރިހާ ކުދިންގެ ހަމަ ފުލީ މަސައްކަތް ބޭނުންވާނެ. ހަމައެކަނި ތިކުދިން އަޑުއަހައިގެން މި ޕްރޮގްރާމަކު ކަމަކު ނުދާނެ އިނގޭ. ދެން ޕިޗްތައް ދެނެގަތުން. ޕިޗްތަކަކީ އެއްކަލަ އަޑުގެ މި ހުންނަ ބަރުކަމާ، ތޫލިކަމާ މިކަންތައްތައް. މިހާރު އަޅުގަނޑު މިހާރު މި ވާހަކަ ދައްކަނީ ތަންކޮޅު މެދު ޕިޗަކުން ދޯ. މިހާރު މިތި ލޯ ޕިޗަކަށް ބަދަލުކޮށްލާ. މިހާރު މިސާލަކަށް އަޅުގަނޑު މިހާރު މި ވާހަކަ ދައްކަނީ ތަންކޮޅު ބަރު ޕިޗަކުން. ދެން މީތި މިހާރު މަތިކޮށްލާ ވަރަކަށް ހަމަ އެ ޕިޗް ބަދަލު ކުރެވޭނެ. އެމަ އެ ބައިތައް އަނެއް އިރާދަކުރެއްވިއްޔާ ހަމަ ވަރަށް ބޮޑަށް ކިޔާދެވޭނެ. އަދި އެ ބައިތައް ތިކުދިންގެ ޕިޗްތަކުގަ ދާނެ އުސޫލު ދާނެ ގޮތް ކިޔާދޭ. ތިކުދިން އެއްޗިތައް އަނެއް ހަމަ ޕްރެކްޓިކަލްކޮށް ހަމަ އެކްސަސައިޒް ވެސް ކުރާނެ އިނގޭ އިންޝާﷲ. ދެން އަނެއް އަޑުގެ ލެވަލްތަކާ އަޑުގެ ރޭންޖުތައް މި ކިހިނެއް ވާ އެއްޗެއްކަން ދެނެގަންނާނެ އިނގޭ. ދެން އިހުސާސްތަކާއެކީގަ ޤުރުއާން ކިޔަން. މާނައަކީ ތިކުދިންގެ އެކެ ޤުރުއާން ކިޔަވާއިރުގަ ހަމަ ފުލީ ފީލް ވާންވީ. އެ ބުނެދޭން އުޅެނީ ކީކޭ ހެއްޔޭ؟ ދެން އެގޮތަށް ތިކުދިން އަޑާ އެކީގަ ގެންދިޔާމަ ވަރަށް ރީތިވާނެ ކިޔެވުން. އޭރު އަސްލު ނުޖެހޭނެ މީހެއްގެ ކިޔެވުން ކޮޕީ ކުރަން އުޅޭކަށް. ތިކުދިންގެ އަނެއް ތިކުދިން ދާނެ އޭގެ ތެރެއަށް ވަދެގެން ޤުރުއާންގެ ތެރެއަށް އަސްލު ވަންނާނެ ރަނގަޅަށް މީގެ ތެރޭގަ ދަންޏާ. އިނގޭ؟ ދެން މީގެ ތެރެއިން އަންނާނެ މި ޕްރޮގްރާމް ތެރޭގަ އަކުރުތައް ކިޔާއިރުގެ އެންމެ ފުރިހަމައިން އަޑު ބޭނުން ކުރާނެ ކިހިނެއްކަން. މިސާލަކަށް އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ ކަންކަން ނޯށަށް އެރުން. މިހާރު ނޯށަށް މި އަރަނީ އަސްލު ހަގީގަތުގަ މިހާރު އަޅުގަނޑު ނޯށަށް އަރާ މިހިރީ ދޯ. ނޯށަށް މި އަރާ ސަބަބަކީ ކޮބާ؟ މި ނޭފަތުގަ ވައިތަކެއް ހިފެހެއްޓެނީ. އެކަމަކު އެނގޭތަ ނޯށަށް ފިލުވާލެވޭނެ ވަރަށް ފަސޭހަ ގޮތެއް އެބައޮތޭ. ހަމަ އަނގަ ހުޅުވާލަ. މިހާރު އާ، ނަ، ނަ، އާ، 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 އަނގަ ބޮޑަށް ހުޅުވާލާ ދެން ނިކަން ވާހަކަ ދައްކަބަ. ނޯށަށް އެ ފިލީ. އެހާ ފަސޭހަ ކަމެއް މީ. އެމަ އަސްލު ހަގީގަތުގަ މި އަކުރުތައް ކިޔާއިރުގަ އަޑު އެންމެ ރަނގަޅަށް ބޭނުން ކުރާނެ ގޮތްތަކާ މި ބައިތައް ވެސް އިރާދަކުރެއްވިއްޔާ ހަމަ މި ޕްރޮގްރާމް ތެރޭ ކިޔާދެވިގެން ދާނެ. ދެން އަނެއް ނޭވާ. ނޭވަޔާ ނުލާ އަޑެއް ނުނުކުންނާނެ. ވައި އެއްޗަކީ. ވައި ނުލާ އަޑެއް ނުނުކުންނާނެ. ނޭވާ ދިގު ނުވެ. އަނެއް މިހާރު ތި ހުރިހާ ތި ކުދިން ތެރޭ ހުންނަ ތަންކޮޅެއް ނޭވާ ކުރުކޮށް ހުންނަ ކުދިން ވެސް މައްސަލައެއް ނޫން. ނޭވާ ދިގު ކުރާނެ ގޮތްތަކާ މި ބައިވަރު އެކްސަސައިޒްތަކެއް ހަމަ މި ޕްރޮގްރާމްގަ ކިޔާދެމުން ދާނެ އިނގޭ އިންޝާﷲ. ދެން މިސާލެއް އަޅުގަނޑު ކިޔާދޭނަން. ފުރަތަމަ ހިނގާ ވޮއިސް ޓްރޭނިންއަކާ ނުލާ އަޅުގަނޑު އެންމެ ލެވެލް، އެންމެ އަޑަކުން އަޅުގަނޑު ކިޔާންޏާމު ހުންނާނެ ކިހިނެއްކަން އިނގޭ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. ހިނގާބަލަ އަޑުގެ ވަރަށް ބޮޑަށް މި ލެވެލްތަކާ އަޑު ތިރިކޮށް، މި ޕިޗްތަކާ މި ހުރިހާ އެއްޗިތަކެއް ބޭނުން ކޮށްލައިގެން އަޅެ ހިނގާބަ ކިޔާލަން. އިނގޭ ލެވެލްތައް އެކީގަ މިހާރު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. މިހާރު އަޑުގެ މި އެކަލަ. އަނެ މި އަންނަނީ ނު ބައިތައް މިހާރު. صراط، ولا الضالين. މިކަހަލަ ބައިތައް، މި ބައިތައް ވެސް އިރާދަކުރެއްވިއްޔާ ހަމަ މި ޕްރޮގްރާމްގަ ކިޔާދެވިގެން ދާނެ އިނގޭ. އަޑު އެގޮތަށް މި ޗޭންޖް ކުރަމުން ދާނެ ގޮތް އިނގޭ. ދެން މި ޕްރޮގްރާމްގަ ކުލާހުގަ ބޭނުންވާނެ ކޯޗެއް ހިނގާ ބަލަމާ. މިހާރު އޯކޭ، ފޯނެއް ވިޔަސް، ލެޕްޓޮޕެއް ވިޔަސް، ލެޕްޓޮޕުން ވިޔަސް އޯކޭ، ޓެބްލެޓަކުން ވިޔަސް އޯކޭ، ފޯނުން ވިޔަސް ވެސް އޯކޭ، ހަމަ ކުލާހުގަ ކުރިޔަށް ގެންދެވޭނެ. އިންޓަރނެޓް ބޭނުންވާނެ. ދެން މި ވޯމް އަޕްތައް ގެންދާއިރު، އެކްސަސައިޒް ގެންދާއިރުގަ ބޭނުންވާނެ ފެންތައްޓެއް އިނގޭ. ދެން ފެންބޯ ހޮޅިއެއް ވެސް ބޭނުންވާނެ. ދެން އަޅުގަނޑު ކިޔާދެމުން ދާނަން ދެން އެހެން ބޭނުން ގޭތެރެއިން ލިބޭ ކަހަލަ އެއްޗިތައް ބޭނުން ކުރާ. މި އެކަލަ މި އަޑު ވޯމް އަޕް ކުރާއިރުގަ ބޭނުން ކުރާނެ މި ފެން، އަނެއް ފެންތައްޓަކަށް މިހެން މި ފުމޭނެ. ފުމޭއިރު މި މިހެން ހަދާ އެކްސަސައިޒްތަކެއް ހުންނާނެ. ދެން އެ ކްލާހުގަ ބޮޑަށް އެބައިތައް ގެންދާނެ އިނގޭ. އެހެމަ އޭގެ ސަބަބުން އަސްލު އަޑު ހުޅުވޭނެ. ހަމަ އޯޕަން ވާނެ މުޅި ވޮއިސް އޯޕަން ވެފަ ދެން އަސްލު މި އަންނާނެ މީހާގެ ފުލް ކޮލިޓީ ވޮއިސް. މިހާރު އަދި ހުންނާނެ ތަންކޮޅެއް ބޮޑަށް ނިދާފަ އޮންނަ ކަހަލަ ގޮތަކަށް އަޑު ހުންނާނެ. ހަމަ އެބައިތައް އެކަހަލަ ބައިވަރު އެކްސަސައިޒްތަކެއް އަންނާނެ. ހަމަ ފެންތައްޓަކާ ފެން ހޮޅިއެއް، އަނެއް ފެންބޯ ހޮޅި މިކަހަލަ އެއްޗިހިތަކެއް ބޭނުންވާނެ. ދެން އަނެއް މާ ބޮޑު އެއްޗެއް ބޭނުމެއް ނުވާނެ. މި އާންމުކޮށް ބޭނުންވާނެ އެއްޗެއް. ކޮންމެވެސް ފޯނު ނޫނީ ލެޕްޓޮޕް ނޫނީ އިންޓަރނެޓް މީ މަޖުބޫރު އެއްޗިހި. ދެން ބޭނުން ނަމަ ހަމަ ހެޑްފޯނެއް ވެސް އޯކޭ. ބޭނުން ނޫނަސް ހެޑްފޯނަކާ ނުލާ ހަމަ ކްލާސް ކުރިއަށް ގެންދެވޭނެ އިނގޭ. ދެން މި ޕްރޮގްރާމްގަ ބައިވެރިވެވޭނީ ކޮން ބަޔަކަށް ނޫނީ ކޮން އުމުރުފުރާއަކަށްތޯ ބަލަމާ. މިހާރު އަޅުގަނޑުމެން މިގެންދަނީ މި ޕްރޮގްރާމް ތިން ކްލާހަކަށް ބަހާލައިގެން. ފުރަތަމައިނުން ކުޑަކުދިންނަށް، ކުޑަކުދިންގެ މާނައަކީ 15 އަހަރުން ދަށުގެ ކުޑަކުދިން، ކުޑަކުދިންނަށް ހާއްސަ ކްލާހެއް. ދެން މި ބޮޑެތި ބޭފުޅުން، މާނައަކީ އަންހެން ބޭފުޅުން، ފިރިހެން ބޭފުޅުން، ބޮޑެތި ބޭފުޅުންނަށް ހާއްސަ ކްލާހެއް. އޭގެ މާނައަކީ 16 އަހަރު މަތި، 16 އަހަރު މައްޗޭ ބުނީމަ އޭގެ މާނައަކީ ހަމައެކަނި 16، 17، 18 އަހަރެއް ނޫން. ހަމަ 30، 40، 50 އަހަރު ވެސް ހަމަ އެ 16 އަހަރު މަތި އިނގޭ. ދެން އަޅުގަނޑުމެން ހަމަ ވަރަށް ހާއްސަ ސަމާލުކަމެއް ދޭން އިމާމުންނަށް، އިމާމުކަމަށް ޝައުގުވެރިވާ ފަރާތްތައް. ހަމަ އިމާމުންނަށް ހާއްސަ ކްލާސްތަކެއް. މީ ހަމަ އަނެއް ހުރި ކްލާސްތައް އިނގޭ. މީ އަޅުގަނޑުމެންގެ މައިގަނޑު މި ޓާގެޓް އޯޑިއެންސެއް ކަމަށް އަޅުގަނޑުމެން މި ބަލަނީ މި ޕްރޮގްރާމަށް އިނގޭ. ދެން ކްލާސް ކުރިއަށް ދާނެ ގޮތް ބަލަމާ އިނގޭ. މިހާރު ކްލާސްގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ އުސޫލަކީ ފުރަތަމަ އަޅުގަނޑުމެން މި އޮރިއެންޓޭޝަނަށް ފަހު ރަޖިސްޓްރޭޝަނަށް އޯޕަން ކޮށްލާނަން. ދެން ރަޖިސްޓްރޭޝަން އޯޕަން ކޮށްލީމަ ދެން އަންނާނީ އަނެއް މިހާރު ތިކުދިން ތިބި ޓެލެގްރާމް ގްރޫޕް ނޫން އިތުރު ގްރޫޕެއް އަޅުގަނޑުމެން ހަދާނަން. އެ ގްރޫޕް ބޭނުން، އެ ގްރޫޕްގަ ހުރިހާ ވާހަކަތަކެއް ދައްކާނެ. މިހާރު އެކެއް ކްލާސް އޮންނަ ވާހަކަ، ލިންކު ލުމާ، ކްލާހަށް ވަންނާނެ މި ހުރިހާ އިންފޮމޭޝަންތަކެއް ހިއްސާ ކުރެވިގެން ދާނެ މީގަ. ދެން އަންނާނީ އަނެއް މިހާރު މި ކްލާސް ކުރިއަށް ގެންދާ ބައި. ކްލާސް ކުރިއަށް ގެންދާނީ ގޫގުލް މީޓްގަ. އެއީ ހަމަ އަނެއް މިހާރު ވެސް މި އޮރިއެންޓޭޝަން މި ކުރިއަށް ދާ ގޫގުލް މީޓްގަ އަނެއް ކުރިއަށް ދާނެ. ދެން އޮންނާނެ ކްލާހުގެ މި ކޮންމެ ކްލާހަކަށް އަޅުގަނޑުމެން ރެކޯޑް ކުރާ ކްލާސްއެކޭ މި ރެކޯޑިންތައް އަނެއް ހުރިހާ ރެކޯޑިންތަކެއް ހުރިހާ ކުދިންނަށް ލިބޭނެ. އަޅުގަނޑުމެންގެ ރެކޯޑިން ލިބޭނެ ދެގޮތެއް އިންނާނެ. އެއްގޮތަކީ އަނެއް ގޫގުލް ޑްރައިވްގަ ފޯލްޑާއެއް، އެ ފޯލްޑާގަ ހަމަ ހުރިހާ ކުދިންނަށް އެ އެކްސެސް ވެވޭނެ ހުރިހާ ރެކޯޑިންތަކަށް. ދެން އަޅުގަނޑުމެން އިންނާނެ ވެބްސައިޓެއް، އެއީ mlc.me. މި ވެބްސައިޓުގަ ވެސް އަނެއް އަޅުގަނޑުމެންގެ ރެކޯޑިންތައް ހުންނާނެ. ދެން މި އެކްސެސް ވެވޭނެ ގޮތް އަޅުގަނޑު ކްލާހުގަ ކިޔާދޭނަން. ދެން އަދި ބޭނުންވާނެ ގޫގުލް ކްލާސްރޫމް. ދެން ގޫގުލް ކްލާސްރޫމްގަ ހަމަ ސައިން އިން ވާން ޖެހޭނެ ކުދިންގެ ވޯކްތައް، ކުދިން އެއްކަލަ ކިޔަވާފަ ކުދިން އަޅުގަނޑުމެންނަށް މި ރެކޯޑިންތައް ފޮނުވުމާ، ތިކުދިން ހޯމްވޯކްތައް ހަދާފަ މި އަނެއް އަޅުގަނޑުމެންނަށް ފޮނުވަދޭ ވަސީލަތެއް ގޮތަށް އަޅުގަނޑުމެން މީނީ ގޫގުލް ކްލާސްރޫމް ނަގާފަ. ހަމަ މި އަނެއް ބޭނުންވާނެ. ދެން މި ޗިތަކުގެ ތަފްސީލް އަޅުގަނޑުމެން ކިޔާދޭނަން ކްލާސް ކުރިއަށް ދާއިރުގަ. މި ހަމަގައިމުވެސް ބޭނުންވާނެ ކްލާސް ކުރިއަށް ދާނެ ގޮތަކީ އިނގޭ. އެމަ ގަޑިތަކަށް ބަލަމާ، މިހާރު އަޅުގަނޑުމެން ކަނޑައަޅާފަ މިހުރި ގަޑިތަކަކީ ބޮޑެތި ބޭފުޅުން، އަންހެން ކަނބަލުން، ފިރިހެން ބޭފުޅުން، ހަމަ ބޮޑެތި ބޭފުޅުންނަށް މެންދުރު 2ކުން 2ގަޑި 50، ކްލާހުގެ ދިގުމިނަކީ 50 މިނެޓް. އަނެއް މި އޮންނަނީ 12 ކްލާސް، އެއީ އެއް މަސް ދުވަހަށް. އަނެއް ހަމަ ކްލާހެއްގެ އެންމެ ގިނަވެގެން އަނެއް ތިބެވޭނީ 40 ކުދިން، އެއަށްވުރެން ގިނައަކުށެއް ނުތިބެވޭނެ. އަނެއް މި ކްލާހަކުއެއް. ދެން އަނެއް މިހާރު އަނެއް 2ކުން 2ގަޑި 50އަށް އެއީ ބޮޑެތި ބޭފުޅުންގެ އަނެއް ކްލާސް. ދެން ކުޑަކުދިންގެ ކްލާސް އަޅުގަނޑުމެން ވަކި ގަޑިއެއް އަދި ޑިސައިޑެއް ނުކުރަން. އެހެންނަމަވެސް މި އޮރިއެންޓޭޝަން ނިމުމުގެ ކުރިން އަނެއް މި ގަޑި ޑިސައިޑް ކުރާނެ ކޮން ގަޑިއެއްތޯ. މިހާރު އެއް ގަޑިއަކީ އަނެއް ހަވީރު 5ކުން 5ގަޑި 50އަށް ނޫނީ ދެނަމާދު ދޭތެރޭ 6ގަޑި 50ން 7ގަޑި 40. ދެން މިތަނު އަޅުގަނޑުމެން ވޯޓަކަށް މި ދަނީ. ދެން ދާއިރުގަ މި ވޯޓް އަނެއް މީގެން އެންމެ މި ގިނަ ވޯޓް ލިބޭ ފަރާތެއް، އަނެއް ގިނަ ޓައިމެއް ބަލާފަ އެ ގަޑި ފައިނަލް ވެގެން ދާނެ ކުޑަކުދިން ގަޑި އިނގޭ. ދެން އިމާމުންނަށް، ބޮޑެތި ބޭފުޅުންނަށް، އިމާމުންނަށް މިއޮތީ ރޭގަނޑު 9ކުން 9ގަޑި 50އަށް. މި ތިން ގަޑި އަޅުގަނޑުމެންގެ މި އޮތީ އިނގޭ. އެމަ މިއަކީ އަނެއް ކްލާސް އޮންނަ ޓައިމްތަކަކީ. ދެން ކްލާސް މި އޮންނަ ގޮތަކީ ހަފްތާއަކު މި އޮންނަނީ ތިން ކްލާސް، އެއީ ޖުމްލަ 12 ކްލާސް. ކްލާހަކު އަނެއް މި 50 މިނެޓް މި ކިޔަވަދެނީ. އެމަ މި ކްލާސްތައް މި ފެށެނީ، މި ފެށޭ ހަފްތާ ނޫން، އަނެއް ހަފްތާ ވާނެކީ 20 އޮގަސްޓުން ފެށިގެން. އެމަ އެ ހިސާބުން ފެށިގެން ކްލާސް ކުރިއަށް ދާނެ. އެއް މަސް ވަންދެން ހަމަ ކްލާސް ކުރިއަށް ދާނެ. ކްލާސް މި އޮންނަ ދުވަސްތަކީ އާދީއްތަ، އަންގާރަ، ބުރާސްފަތި މި ތިން ދުވަސް އިނގޭ. އެމަ މި ތަފްސީލީ މި ޓައިމް ޓޭބަލް މިހާރު އަނެއް ޓައިމް ޓޭބަލެއް އަދި ލިބިގެން ދާނެ މި ކުރިއަށް ދާ ވަރަކަށް އިނގޭ. އެމަ މިހާރު މި އޮތް ޓައިމްތަކަކީ މި އިނގޭ ދެން އަޅުގަނޑުމެން ލާނަން މި ގަޑިތަކާ އެކީގަ މި ތިކުދިން ރަޖިސްޓްރޭޝަން ހުޅުވާއިރު މިވެނި ގަޑިއަކަށް މިވެނި ކުދިން ނޯޓް ކުރަމުން އަނެއް ފީ ދައްކަމުން ކުރިއަށް ގެންދަން. އިނގޭ އެބައިތައް އަޅުގަނޑުމެން އަދި ފުރުސަތު ހުޅުވާލާނަން. ދެން އަނެއް ދެން އިން ބައި އަނެއް އަޅުގަނޑު ތިކުދިން އަދި ކިޔާދޭއިރުގަ މިހާރު އަޅުގަނޑު ބޭނުން ތިކުދިންގެ ހަމަ އެއްބާރުލުމާ އެކީގަ ހަމަ ކްލާހެއް ގޮތަށް މި ތިކުދިންގެ މި އެކަލަ ހަމަ މި އަޑު އިމްޕްރޫވް ކޮށްލަން. އިނގޭ އަނެއް އަދި މަޑުކޮށްލައްޗޭ ހުރިހާ ކުދިން އަދި އަތްމައްޗަށް އަނެއް ހަމަ ވާހަކަ ދައްކަން އަދި ފުރުސަތު ދޭނަން. އެހެން މިވަގުތު މިބައިގެ އަޅުގަނޑު ކުރިއަށް ދާނަން. އިނގޭ. އޯކޭ. އަނެއް މިހާރު އަސްލު މި ތިކުދިންނަށް އަޅުގަނޑު މިގަޑީގަ ހަމަ ދައްކާލަދޭން ބޭނުން ވަނީ ތިޔަ ހުރިހާ ކުދިންގެ އަޑު ކުޑަކުޑަ ވަގުތުކޮޅެއް ތެރޭގަވެސް މި އިމްޕްރޫވް ކުރެވިދާނެ ގޮތެއް. އިނގޭ މިހާރު އަޅުގަނޑާ އެކީގަ މިހާރު މި އެކްސަސައިޒް ހަދާލަން މި ހުރިހާ ކުދިން. އިނގޭ މިހާރު އެންމެ ފުރަތަމަ އަޅުގަނޑު ކިޔާނަން އާ. އިނގޭ މިހެން އާ ނޭވާ ހުސްވަންދެން ކިޔާނަން. އާ. ހަމައެކަނި އެއްވެސް ވަރަކަށް އަޑު ބަދަލު ނުކޮށް. އިނގޭ މިހާރު އާ. މިހެން ހަދާފަ ދެން އަޑު ބަދަލު ކޮށްލާފަ ތިރީ އަޑަށް ގޮސްދާ މައްޗަށް ގެނެސްދާފަ. އިނގޭ މިހާރު އާ. މިހެން. އިނގޭ ދެން މިހެން ހަދާލާ ގާތްގަނޑަކަށް ހަމަ އަޅުގަނޑު މިގަޑީގަ ހަމަ ތިކުދިން މި މިނެޓެއް ތެރޭގަ ހަދާލާފި ކަމަށް ވާނަމަ މި ވަރަށް ބޮޑު ބަދަލެއް އަންނާނެ ކަމުގެ ހަމަ ޔަގީންކަން ދެން. އެހެންމަ އަނެއް ހިނގާބަ މި އެކްސަސައިޒް ހަދާލަމާ. އިނގޭ ހުރިހާ ކުދިން ފުރަތަމަ އަނެއް އަޅުގަނޑު މި ހަދާ ގޮތަށް ހަދާ. އިނގޭ ފުރަތަމަ ހަމައެކަނި ނޭވާ ހުސްވަންދެން ކިޔާނެ އާ އެގޮތަށް. އިނގޭ އެހެންމަ އަޅުގަނޑާ އެއްކޮށް ކިޔާނެ. މިހާރު ހަމަ މައިކް އޮފް ކޮށްގެން ހަމަ ތިކުދިން މައިކް އޮން ކުރާނެ ކަން ހަމަ މައިކް އޮފް ކޮށްގެން އަޅުގަނޑާ އެއްކޮށް ކިޔާބަ. އިނގޭ ނޭވާ އެތެރެ ދަމާލާ ފުރަތަމަ އަޅުގަނޑު ކިޔާނަން ހަމަ ފަހެއް ތިނެއް، މިހެން އަނެއް ކައުންޓް ކޮށްލާ ކިޔާނެ. އިނގޭ މިހާރު ފަހެއް، ހަތަރެއް، ތިނެއް، ދޭއް، ނޭވާ އެތެރެ ދަމާ. އޯކޭ. ދެން ނޭވާ ހުސްވަންދެން ކިޔާލާފަ. ދެން ބަލަންވީ އެންމެ ތިރިއަށް އަޑު ގެންނަ. މިހާރު ގޮސް އެންމެ ތިރީ އަޑުގަ ޖެހުނީމަ ދެން ހަމަ ނޭވާ ހުސްވަންދެން ހަމަ އެހެން ގެންދެބަލަ. އިނގޭ މިހާރު އަސްލު މި ހޯދަން މިވީ އެންމެ ލޯ ވޮއިސް، އެންމެ ތިރީ އަޑު. އެ އަޑު އެއީ އެ އަޑު އައިސްފަ، އެ އަޑުގަ ޖައްސާފަ ދެން މައްޗަށް ނަގަން ފެށީމަ އަންނާނެ ފުލް މި ކޮންޓްރޯލް ހިސާބުން އަންނަން ފަށާނެ. އިނގޭ މިހާރު ބަލައްޗޭ އިނގޭ. މިހެން ހަދާނެ. އިނގޭ؟ އޯކޭ. އަނެއް ހަމަ އަޅުގަނޑާ އެކީގަ ހުރިހާ ކުދިން އިނގޭ. ހަމަ މި ނޭވާ އެތެރެ ދަމާލާފަ މިހެން ހަދާ އިނގޭ. މިހާރު ފަހެއް، ހަތަރެއް، ތިނެއް، ނޭވާ އެތެރެ ދަމާލާ. އޯކޭ. ދެން ތިރިއަށް ގޮސް ދެން މައްޗަށް ގެންނަ މިހާރު. މިހާރު މީގެ މިސާލަކަށް އިނގޭ. حي على الصلاة. މިހެން މި ބަނޑިލައްވަނީނު. މިހެން ބަނޑިލައްވަން ވަރަށް ފަސޭހަވާނެ މިހެން ހަދަން ފެށީމަ އިނގޭ. ދެން އަޅެ ތިކުދިން މިނެޓެއް ވަންދެން އިނގޭ. ހަމަ 1 މިނެޓު ވަންދެން ހަމަ މިހެން އެންމެ ތިރީ ވޮއިސް، އެންމެ ތިރީ މި ލޯ ޕިޗްގަ އިނގޭ. މީގަ ހިފަހައްޓާލަން އަޅެ އިނދެލަބަ. ހަމަ މިނެޓެއް ވަންދެން އިނގޭ. ހަމަ ނޭވާ ހުސްވެ އަނެއްކާ ނޭވާ އެތެރެ ދަމާ މިހެން. އެހެން ހަދާބަ. މިހާރު މި ފެށުނީ އިނގޭ. ފަށަންވީ ހުރިހާ ކުދިން. އެކެއް، ދޭއް، ތިނެއް. އަނެއްކާވެސް ހަމަ ނޭވާ ހުސްވާއިރަށް. ދެން، އޯކޭ. މިހާރު އަނެއް ދެން ތިކުދިން ކުރަންވީ ކަމަކީ، މީތި ޕްރެކްޓިސް ކުރަންވީ. މިރޭން ފެށިގެން މާދަމާވެސް، އަބަދުވެސް. މި އެކި ގަޑިގަޑީގަ ތިކުދިން މިހެން ބޭރުގަ ހިނގާލާ، މިހެން އުޅޭ ގަޑިގަޑީގަ ނޫނީ ސައިކަލުގަ ތަނަކަށް ދިޔަސް، ހަމަ އަމިއްލަ މިހެން، މިހެން ހަމަ މިހެން ކިޔާލަ ކިޔާލަ ހުރެ. ދެން އަޅެ ޓްރައި ކޮށްލަބަ ވާހަކަ ދައްކަން. އަޑު ފީލް ވާނެ ތަފާތެއް އުޅޭކަމަށް، ފަސޭހަ ކަމެއް އަންނަން އުޅޭ ކަހަލަ އިހުސާސެއް ވާން ފަށާނެ. އެ މާނަޔަކީ މިކަހަލަ ބައިވަރު އެކްސަސައިޒްތަކެއް އަޅުގަނޑުމެން ހަދާނީއޭ. ދެން އެންމެ ބޮޑަށް އިންނަ އެއް އެކްސަސައިޒަކީ މި ކަރުގެ މި ހަމަ މި އިންނަނީ މަސްގަނޑެއް ދޯ. މިހާރު މި އަޑު މި ނުކުންނަނީ އަސްލު ހަގީގަތުގަ ހޮޅިއަކުން. އެހެންވީމަ މި އެކަލަ ފުއްޕާ ހަމައެއްވެސް މިހެން މި ފިއްތާލީމަ އަޑު ތޫލިވެފަ، އަނެއް އެ ފުއްޕާ ހަމަ އެ ތުން ބޮޑުވާއިރަކަށް އެކަލަ ވަރަށް އަޑު ބަދަލުވާހެން ކަރުތެރެވެސް މިހެން އެކަލަ އަޑު ތޫލި ކުރާވަރަކަށް އަނެއް މިބުނީ އެ އިންނަ ހޮރު ކުޑަވެފަ ފަލަވާނެ. އެހެންވީމަ އެއީ އެކަމަށް މި ބޭނުންވާނެ މި ހުސް ހަން ދޯ، މި ހުސް މަސް މިއަކީ. އެހެންވީމަ މި މަސްތައް މިހެން ހަމަ މި ކަސްރަތު ލިބޭނެ މި ވޯމް އަޕްސް ހަދަން ފަށާ. މިހާރު އެންމެ ބޮޑު ވޯމް އަޕްސްއަކީ ޒް މިހެން އިނގޭ، ޒް ކިޔާ މިހެން. ޒް، އެހެން ޒް ކިޔާއިރުގަ އެކަލަ ކަރު މި އެކަލަ އަޑު ބަރުކުރާ މިހެން. އެގޮތަށް އިނގޭ. ދެން އަދި އިންނާނެ. ދެން ހަމަ އެހެން ކުރާ ކަމެއް އެކަލަ އަޅުގަނޑު ބުނީމެއްނު ފެންތައްޓަކަށް ހޮޅިއެއް އަނެއް ޖަހާފަ މިހެން ފުމޭ ދޯ. އެހެން ފުމޭއިރުވެސް އަޑު ލައްވަމުން ފުމޭ މިހެން. މިހެން ހަދާލެވުނީމަ ވަރަށް ފަސޭހަވާނެ އެ ގަޑީގަ ވެސް. ދެން ތިކުދިން ވިސްނާލަބަ ކޮންމެ ދުވަހަކު މަސް ދުވަސް ވަންދެން މި އެކްސަސައިޒްތައް ތިކުދިން ހަދަމުން ދާ ވަރަކަށް އަޑަށް އަސްލު އަންނާނެ ބަދަލު. ހަމަ އަނެއް ވަރަށް ވަރަށް ފަސޭހަ ގާތްގަނޑަކަށް ހަފްތާއެއް ތެރޭ ވެސް ހަމަ މި ބަދަލު އިރާދަކުރެއްވިއްޔާ ހަމަ ފެންނަން ފަށާނެ. އެހެންވީމަ އަނެއް މި، އަނެއް މި ކްލާހުގަ އަޅުގަނޑުމެން ގެންދާނެ ގޮތަކީ އިނގޭ. އެހެންވީމަ ދެން މި ކްލާހުގެ ދެން ކުރިއަށް އޮތް ބައި ކިޔާ ދެއްވާނީ މަތިވެރި ލާނިން ސެންޓާގެ އެކަޑަމިކް ކޯޑިނޭޓާ އަދި އޮޕަރޭޝަން މެނޭޖާ އަލީ ޝާފިއު. އެހެންވީމަ އަލީ ޝާފިއު ދެން އިން ބައި ކުރިއަށް ގެންދަވާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ އަޑު ސާފުކޮށް ލިބޭތޯ؟ އާދެ، ލިބޭ. އާދެ، ލިބޭ. އާދެ، މައްސަލަ. އެހެން އަޅުގަނޑަށް މި އޮރިއެންޓޭޝަންގަ މި ހަވާލުވެފައިވާ މަސްއޫލިއްޔަތަކީ މި ދަރިވަރުން މި ޕްރޮގްރާމްގަ ނޫނީ މި ކްލާސްތަކުގަ ރަޖިސްޓްރީ ވުމަށްޓަކާ މި ކަންތައް ކުރަން ޖެހޭނެ ގޮތް ކިޔާދޭން. ދެން އަޅުގަނޑަށް މުޅި ކްލާހަށް ނޫނިއްޔާ މި ހުރިހާ ސްޓޫޑެންޓުންނަށް ބަލާލާއިރުގަ ވަރަށް ގިނަ އަދަދެއްގެ ފަރާތްތަކެއް އެބަ ފެނޭ މީގެ ކުރިން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތަކުގަ ބައިވެރި ވެފަ ތިބި ފަރާތްތަކެއް. އެ ފަރާތްތަކަށް ވެސް ހަމަ އަޅުގަނޑުމެންގެ ދާނީ އެއް އުސޫލެއް. ހަމަ އަޅުގަނޑުމެންގެ އޮންނަ އުސޫލުތައް ވަރަށް ބޮޑަށް އެ ފަރާތްތަކަށް އަންޑަސްޓޭންޑް ވާނެ ކަމަށް އަޅުގަނޑު މި ގަބޫލު ކުރަނީ. އެކަމަ އެހެން ނަމަވެސް، ހަމަ އަލަށްވެސް، މުޅިން އަލަށްވެސް އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމެއްގަ ޖޮއިން ވެފަ ތިބި ފަރާތްތައް ވެސް އެބަ ތިބި. އެހެންވީމަ އެއާ އެކީގަ އަޅުގަނޑު ވެސް ހަމަ ކިޔާދެއްވާނަން އަޅުގަނޑުމެންގެ މި ކްލާހަށް ރަޖިސްޓްރީ ވުމުގެ ޕްރޮސީޖާ ނޫނީ މި ރަޖިސްޓްރީ ވުމަށް ޓަކާ ކަންތައް ކުރަން ޖެހޭނީ ކޮން ގޮތަކަށްތަ. އެންމެ ފުރަތަމަ ކަމަކަށް މި އަޅުގަނޑުމެންގެ ކްލާސްތައް މިފަހަރު އަޅުގަނޑުމެން ރާވާލާފަ މި އޮތްގޮތް ދެންމެގަ އުސްތާޛު ޙަސަން އެ ކިޔާ ދެއްވި އެ ގަޑިތަކާ އެ ހުރިހާ މި އެއްޗަކަށް އަޅުގަނޑުމެން ބަލާއިރުގަ އަޅުގަނޑުމެންގެ މި ވޮއިސް ޓްރޭނިންގެ ކްލާހެއްގަ އަޅުގަނޑުމެން އެންމެ ގިނަވެގެން ވެސް މި ރަޖިސްޓްރީ ކުރެވޭނީ 40 ދަރިވަރުން. ދެން އެހެން ނަމަވެސް، ދެން އަޅުގަނޑަށް މިހާ ހިސާބަށް އާއިރުގަ، މިއަދުގެ މިވަގުތާ ހަމަޔަށް އާއިރުގަ އަޅުގަނޑަށް ރަޖިސްޓްރޭޝަން ފޯމްތަކަށް ބަލާލާއިރުގަ، ކުޑަކުދިންގެ، ދެން ކުޑަކުދިން އަޅުގަނޑުމެން މި 15 އަހަރެއް ނޫން އަޅުގަނޑު ފާހަގަކޮށް، މި އަޅުގަނޑުމެން ބަލާނެ 14 އަހަރު ދަށަށް އަޅުގަނޑުމެން ކިޑްސް ކްލާހަށް ލާނެ. ދެން 14 އަހަރުން ދަށުގެ ގާތްގަނޑަކަށް 90އަށްވުރެން ގިނަ ކުދިން އެބަ ހުރި ނަން ނޯޓް ކޮށްފަ. ދެން އެހެން ނަމަވެސް، އަޅުގަނޑުމެންނަށް ފުރުސަތު ދެވޭނެ ގޮތެއް އޮންނާނެ. ގާތްގަނޑަކަށް އަޅުގަނޑުމެން މި 40 ކުދިން ވެއްޖިއްޔާމު އަޅުގަނޑުމެން ނެގޭނީ 80 ކުދިން. އެއީ ކުރިން މި ފާހަގަކޮށްފަ މިހިރި ދުވަސްތައް، މި އެ ދުވަސްތަކަކީ އާދިއްތަ، އަންގާރަ، ބުރާސްފަތި. މި ދުވަސްތައް ނޫން ދެން ބާކީ އޭނީ ހޯމަ، ބުދަ، ހޮނިހިރު، ހޯމަ، ބުދަ. މި ތިން ދުވަހަށް އަޅުގަނޑުމެންނަށް ކްލާހެއް ޖެހިދާނެ. އެ އަދަދަށް އަޅުގަނޑުމެންނަށް މި މިސާލަކަށް 40އަށްވުރެން އިތުރުވެގެން މި ކްލާހަށް ރަޖިސްޓާ ވާ ކުދިންގެ އަދަދު އިތުރުވާ ކަމަށް ވަންޏާ، އެހެންވީމަ އަޅުގަނޑުމެން އިންނާނެ ކުޑަކުދިންގެ ދެ ބެޗް ހެދޭނެ ވަރަށް މި އިންނަނީ. އެކަމަކު ސީދާ 96 ދަރިވަރުންނަކަށް އަޅުގަނޑުމެންނަކަށް ސީދާ ފުރުސަތެއް ނުދެވޭނެ. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންނަށް ޕޭމެންޓް މި ކްލާސް ރަޖިސްޓްރީ ކުރުމަށްޓަކާ ފީ ދައްކާލައްވާ 80 ކުދިންނަށް އަޅުގަނޑުމެންނަށް ފުރުސަތު ދެވެން މިހާރު އަޅުގަނޑުމެންނަށް މީނީ. ދެން އޭގެ ކުރިން އަޅުގަނޑުމެން އެބަ ޖެހޭ ގަޑިއެއް ފައިނަލް ކޮށްލަން. ދެން ގަޑިއެއް ފައިނަލް ކޮށްލާއިރުގަ ވެސް އެ ދެ ބެޗު ވެސް ދާނީ ސީދާ އެ ގަޑީގަ. އެއީ އަޅުގަނޑުމެންގެ މި އުސްތާޒުގެ ގަޑިތަކަށް ބަލާއިރުގަ އުސްތާޒު ހުސްވާނެ ނޫނީ އުސްތާޒަށް މި ފްރީވާނެ ގަޑިތަކެއް ބަލާފަ އަޅުގަނޑުމެން ގަޑިތައް ސެލެކްޓް ކޮށްލާފަ އެހެރީ. އެހެންކަމުން މިސާލަކަށް 17 ގަޑި 0 މިނެޓުގަ ގަޑި ސެލެކްޓް މި ވެއްޖެ ކަމަށް ވާނަމަ، އެ ވޯޓުން ހޮވިއްޖެ ކަމަށް ވާނަމަ، އެ ގަޑީގަ އޮންނާނީ މި ހުރިހާ ދުވަހަކުވެސް ކްލާސް. ދެން މި ބުނާ ހުރިހާ ދުވަހެކޭ މި ބުނީ އެ ދެ ބެޗަށް ދެ ދުވަހުން އެއްދުވަހު މި އޮންނަނީ. އެހެންވެއްޖިޔާމު ކުޑަކުދިންގެ ދެ ބެޗަށް ދާނީ. މި ހަމަ ކޮންމެ ދުވަހަކު އުސްތާޒް ގަޑި ނަގާ ދެއްވާނެ. އެކަމަކު ކޮންމެ ކުއްޖަކު ޖޮއިން ކުރަން ޖެހެނީ ހަމަ ހަފްތާއަކު ތިން ދުވަހު. ދެން އޭގެ އިތުރުން މިހާ ހިސާބަށް އައިރުގަ އެބަ ތިބި 70އަށްވުރެން ގިނަ ފިރިހެން ބޭފުޅުން. ދެން އަޅުގަނޑު ބޭނުންވަނީ މި ފިރިހެން ބޭފުޅުންނާ އަންހެން ބޭފުޅުންނަށް މި ވަކިން ކްލާސްތައް ގެންދަން ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން ރާވާލާފަ މިނެތް. ބޮޑަށް ފިރިހެން ބޭފުޅުންގެ ބައިގަ އަޅުގަނޑުމެން މި ގެންދާނެ މި އިމާމުންގެ މި ބަންގި ގޮވުމުގެ ކަންތައްތަކާ މި ބައިތައް. ދެން މި ކުޑަކުދިންގެ ބައިތަކުގަ ވެސް އަޅުގަނޑުމެން ދާނެ އެއާ އެއްކޮށް. ދެން އެކަމަކު އަންހެން ބޭކަނބަލުންގެ މި ބައިގަ މާ ބޮޑަކަށް އެބަޔަކަށް ފޯކަސްއެއް ނުކުރާނެ. އެހެން ނަމަވެސް ޤުރުއާނުގެ ބަޔަށް ހަމަ ފޯކަސް ކުރޭ. އެކަމަކު އެ ބައިގެ ވެސް ހަމަ އެހެން ކުޑަކުދި މިސާލުތަކާ ހުރިހާ އެއްޗެއް އެ ބައި މި ކިޔަވަދޭއިރުގަ ވެސް ގެންދާ ގޮތަށް އޮންނާނެ. ދެން އެހެންކަމުން މި ފިރިހެން މީނަނީ 70. އެހެންކަމުން ފިރިހެން ބޭފުޅުންގެ ވެސް ހަމަ މި ވިދާޅުވިހެން މި އެ ގަޑިއަށް އަޅުގަނޑުމެން ކަނޑައަޅާފަ މީނީ ފިރިހެން ބޭފުޅުންނަށް މި ރޭގަނޑު 21 ގަޑި 0 މިނެޓުން 21 ގަޑި 50އަށް. ދެން މިސާލަކަށް އަޅުގަނޑުމެންނަށް ލިބުނީ، މި ބުނީ އަޅުގަނޑުމެން 40 ފިރިހެނުން ރަޖިސްޓްރީ ކުރި، ނޫނީ 30 ފިރިހެނުން ރަޖިސްޓްރީ ކޮށްފި ކަމަށް ވާނަމަ، ދެން އަނެއް ދުވަސް އަޅުގަނޑުމެންނަށް އެބަ ފްރީ ވޭ. އެހެންކަމަށް ވާނަމަ އަޅުގަނޑުމެން އެ ދުވަހަށް އަޅުގަނޑުމެން އެބަ ތިބި މި އަންހެން ބޭފުޅުން ގާތްގަނޑަކަށް 100އެއްހާ އަންހެން ބޭފުޅުން އެބަ ތިބި، ބޭކަނބަލުން އެބަ ތިބި ނަން ނޯޓް ކޮށްލާފަ. އެހެންކަމަށް ވާނަމަ އަޅުގަނޑުމެންނަށް އެބަ އަންހެން ބޭފުޅުންނަށް ފުރުސަތެއް އެބަ ދޭ، އިތުރު ކުރުމުގެ ނިޔަތުގަ އަޅުގަނޑުމެން ހިތަށް އެރީ މި ފިރިހެން ބޭފުޅުން އެވަރަށް ނުވެއްޖެ ކަމަށް ވާނަމަ، ޖެހިގެން އަންނަ ދުވަހު މި ބުނިހެން ހޮނިހިރު މި އަންގާރަ ބުރާސްފަތި، އަންގާރަ ބުދަ، ހޮނިހިރު އަންގާރަ ބުދަ މި ތިން ދުވަހަށް، ހޯމަ އަންގާރަ ބުދަ މި ތިން ދުވަހަށް މި، ހޮނިހިރު ހޯމަ ބުދަ ދޯ؟ މި ތިން ދުވަހަށް އަޅުގަނޑުމެން މި 21 ގަޑި 0 މިނެޓުން 21 ގަޑި 50އަށް އަންހެން ބޭކަނބަލުންނަށް ވެސް ހަމަ ގަޑިއެއް ހަމަ މި ހަމަޖެހިގެން ދާނެ. ދެން ހަމަ އޭގެ އިތުރުން ހަމަ އަޅުގަނޑުމެން އެބަ މެންދުރުގެ ވަގުތަކަށް. ދެން އަޅުގަނޑުމެން މި ކްލާސްތައް ކުރިއަށް ގެންދިޔައިރު މީގެ ކުރިން ޕްރޮގްރާމްތަކުގަ ވަރަށް ބައިވަރު ބޭފުޅުން، ވަރަށް ބައިވަރު ބޭކަނބަލުންނާ ބޭފުޅުންނާ ހަމަ ވަރަށް ބޮޑަށް ބައިވެރިވާން ބޭނުންވޭ. އެކަމަކު ހަމަ ކޮންމެސް މި ކްލާހެއްގަ ނޫނީ ކޮންމެސް ކޯހެއްގަ މި އުޅުއްވަނީ ގިނަ ފަރާތްތަކުން. ދެން ރޭގަނޑު ހަމަ 8 ޖަހާއިރު ނޫނީ 7 ޖަހާއިރު ފަށާ ގޮތަށް ގޮސް 10، 11 ޖަހަންދެން ވެސް ބައެއް ބޭފުޅުން އެބަ މި ކިޔެވުމުގެ ކަންތައް ކުރިއަށް ގެންދެވޭ. އެހެން ކަމަށް ވާތީވެ އަޅުގަނޑުމެން މި ބެލީ ބޮޑެތި ބޭފުޅުންނަށް ހަމަ އިތުރު ގަޑިއެއް މި ފުރުސަތު އަސްލު ބޭނުންވާ ފަރާތްތަކަށް މެންދުރުގެ ވަގުތުކޮޅެއް ހުސްކޮށްލަން. ދެން މި އުސްތާޒުގެ މި ވަރަށް ޓައިޓް ޝެޑިއުލްއަކުން އަޅުގަނޑުމެންނަށް ހަމަ މި 14 ގަޑި 0 މިނެޓު، މި 14 ގަޑި 50 ހަމަޔަށް ވިނޭ ވަގުތެއް ލިބިފަ. ހަމަ މީގެ ވެސް ހަމަ މި އިތުރު ވާކަމަށް ވާނަމަ، ހަމަ އަޅުގަނޑުމެންނަށް މި ބުނި ގޮތަށް ދެ ދުވަހަށް ބަހާލާގެން ބެޗްތައް ކުރިއަށް ގެންދެވޭނެ. އެހެންމަ މިހާރު މި ނަން ނޯޓް ކޮށްފަ ތިބި ހުރިހާ ފަރާތްތައް އަޅުގަނޑުމެންނަށް މި ވާހަކަ މި ކުޑަކުދިން ނޫން ބޮޑެތި ބޭފުޅުންގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އެޑްޖަސްޓް ކުރެވިދާނެ. ކުޑަކުދިންގެ އަޅުގަނޑުމެންނަށް ހަމަ ފުރަތަމަ ޕޭމެންޓް ދައްކާ 80 ފަރާތްތަކާ ބޮޑެތި މީހުންގެ ވެސް ހަމަ އެހެން ވާނީ. ދެ ދުވަހަށް ބަހާލާ ކަމަށް ވާނަމަ ހަމަ ދެ ދުވަހުގެ މަތިން 80 ބޭފުޅުން އަޅުގަނޑުމެންނަށް ނެގޭނީ. މުޅިއެކު ޖުމުލަ އެ ކްލާހެއްގަ ހަމަ 40 އަޅުގަނޑުމެން ރަޖިސްޓާ ކުރާނެ އަދަދަކަށް ކަނޑައަޅާފަ. މި 40އަށްވުރެ އިތުރު ވާ ކަމަށް ވާނަމަ އަޅުގަނޑުމެން ހަމަ އިތުރު ބެޗެއް ޖަހަން ޖެހޭނީ ޖެހިގެން އަންނަ ދުވަހަށް. އެމަ އެ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނެ. ދެން މި ފީ ދެއްކުމުގަ މި އަޅުގަނޑުމެން ކުޑަކޮށް މި ކްލާސްތައް އަތުރާލާނެ ގޮތް މި ކިޔާލަދިނީ. ފީ ދައްކާނެ ގޮތް ދެން އަޅުގަނޑު ދެން ފާހަގަކޮށްލަން. ފީ ދެއްކުމަށްޓަކާ ދަރިވަރުން އަމަލު ކުރަން ޖެހޭނެ ގޮތަކީ ހަމަ ހުރިހާ ކުދިންވެސް އެނގިލައްވާނެ ފަދައިން މި ޕްރޮގްރާމު ބައިވެރިވުމުގެ ފީއެއް ގޮތުގަ އަޅުގަނޑުމެން ކަނޑައަޅާފަ މި 665 ރުފިޔާ. އެ އެއްމަސް ދުވަހަށް އަޅުގަނޑުމެން ކަނޑައަޅާފަ އިން އަދަދެއް. ދެން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަކީ ވޮއިސް ޓްރޭނިންގެ އަޅުގަނޑުމެންގެ ފުރަތަމަ ވޮއިސް ޓްރޭނިން ހާއްސަކޮށްގެން އަޅުގަނޑުމެން ގެންދާ ފުރަތަމަ ޕްރޮގްރާމް ކަމަށް ވުމާ އެކީގަ މި ޕްރޮގްރާމް ހާއްސަ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އަސްލު ހަގީގަތުގަ ހަމަ ވަރަށް ކުޑަ އަދަދެކޭ އަޅުގަނޑު ފާހަގަކުރާނެ މީގެން މި ހާސިލުވާ މިންވަރާ ބަލާފަ މި އަދަދަކީ އަޅުގަނޑު. އެކަމަކު މި ދެން މި ފުރުސަތު ހަމަ ލިބޭ އަޅުގަނޑުމެންނަކަށް މިއަގުގަ ނޫނީ މި ޕްރައިސްގަ އަޅުގަނޑުމެންނެއް މި ޕްރޮގްރާމެއް ނުހިންގާނެ ވާހަކަ ވެސް. އެހެން މި ތި ބޭފުޅުންނަށް ހަމަ ވަރަށް ނަސީބު ރަނގަޅު ބޭފުޅުން ކަމުގަ އަޅުގަނޑު ފާހަގަކުރާނެ މީގެ ބައިވެރިވާ ފަރާތްތަކަކީ. ދެން އޭގެ އިތުރުން މި އަދި ޕޭމެންޓް ދައްކާލާއިރުގަ ދަރިވަރުން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނެ ކަމެއް. މިހާ ގިނަ އަދަދެއްގެ ފަރާތްތަކުން އަޅުގަނޑުމެން ނަގާ އަދި މިހާ ގިނަ ކްލާސްތަކެއް އަޅުގަނޑުމެން އެރޭންޖް ކުރަމުން ގެންދާ އިރުގަ ކޮންމެ ދަރިވަރަކު ވެސް ޕޭމެންޓް ދައްކާ އިރުގަ ރިމާކްސްގަ ދަރިވަރުގެ ނަމާ ފޯނު ނަންބަރާ، ދަރިވަރުގެ ނަމާ ފޯނު ނަންބަރާ ކްލާސް ގަޑި، ބޭނުންވާ ކްލާސް ގަޑި ޖެއްސެވުމަށް ފަހުގަ ސްލިޕް އަޕްލޯޑް ކޮށްލަވާ. ދެން މިސާލަކަށް މި ޓްރާންސްފާ ކުރިއިރުގަ ރިމާކްސްގަ ނުޖެހުނީ މި ނަމާ ފޯނު ނަންބަރާ ގަޑި. އެހެން ނަމަވެސް ސްލިޕް އަޕްލޯޑް ކޮށްލާފަ ޓެކްސްޓެއް ގޮތަށް، މެސެޖެއް ގޮތަށް ވެސް ހަމަ ގްރޫޕުގަ ހަމަ ޖައްސަވަންވީ ކްލާސް ގަޑިއާ މި ހަމަ މި ބުނާހެން ކްލާސް ގަޑި ނަމާ ފޯނު ނަންބަރާ ކްލާސް ގަޑިއާ. ދެން އަޅުގަނޑުމެންގެ މި އޮރިއެންޓޭޝަން ނިމުމާ އެކީގަ އަޅުގަނޑުމެން ލާދޭނަން ހަމަ މިހާރު ތިބޭފުޅުން ތިތިބީ މި ޓެލެގްރާމް ގުރޫޕަށް ވެސް މި ޕޭމެންޓް ދައްކާލަންވީ ގޮތުގެ ހަމަ ތަފްސީލު މެސެޖެއް. ދެން އެ މެސެޖުގަ އަޅުގަނޑުމެންގެ ހަމަ ވަރަށް ބޮޑު ތަފްސީލު އަޅުގަނޑުމެން އެކައުންޓް ނަންބަރާ އެކައުންޓް ނަމާ ދެން އެކައުންޓް ނަންބަރު ކޮޕީ ކުރައްވާ ފަރާތްތަކަށް ހަމަ އެއްވެސް މައްސަލައެއް ދިމައެއް ނުވާނެ ކަމަށް. އެހެންނަމަވެސް ބަލާގެން ޓައިޕް ކުރާ ކަމަށް ވާނަމަ ވަރަށް ބޮޑަށް މި ސަމާލުކަން ދެއްވަން ވާނެ. އަޅުގަނޑުމެންގެ އެކައުންޓް ނަމަކަށް އިންނާނެ މަތިވެރި ލާނިން ސެންޓަރ. އެހެން ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވާތި، ފައިސާ ޖަމާ ކުރައްވާއިރުގަ ރަނގަޅު އެކައުންޓަށްތޯ ފައިސާ ޖަމާ ކުރެވެނީ. އެހެން މަތިވެރި ލާނިން ސެންޓަރ އެ އަޅުގަނޑުމެންގެ އެކައުންޓް ނަމެއްގެ ގޮތުގަ އިންނާނެ. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން މި އިންނަނީ މި ދެން މި ކުއެސްޗަން މި އާއްމު ގޮތެއްގެ އެވްރެޖްކޮށް އަޅުގަނޑު ކާރި މި ޕްރޮގްރާމް އިއުލާން ކުރިއިރުގަ މި އަހަމުންދާ ސުވާލުތަކެއްގެ ވާހަކަ މި އިންނަނީ. މި ސުވާލުތަކުގަ ދެން މިހާރު ފެނިގެން އެދަނީ އަޅުގަނޑުމެންގެ މި ލާނެ މެސެޖް އިންނާނެ ގޮތް. ހުރިހާ ދަރިވަރުންވެސް މިހާރު ފެނިގެންދާނެ ސްކްރީނުން އަޅުގަނޑުމެން އެ މެސެޖް އިންނާނެ ގޮތް. ދެން މި ބުނާހެން ގަޑިތައް ފައިނަލް ވީމަ ބެޗް 1، 2، 3. ފުރަތަމަ އަޅުގަނޑުމެން ނަގާނީ ބެޗް 1، 2، 3. އެއަށްފަހުގަ މީތި ފުލް ވީމަ އަޅުގަނޑުމެން ފުރުސަތު ދެމުން ދާނަ ދެން އިނީ 4، 5، 6 އަށް ވެސް. އެހެން ފުރަތަމަ ހަމަ އަޅުގަނޑުމެންނަށް ފުރަތަމަ ޖާގަ ދެވޭނީ ފުރަތަމަ އަޅުގަނޑުމެންނަށް ޕޭމެންޓް ދައްކާ 40 ދަރިވަރުންނަށް އެ ފުރަތަމަ މި ބެޗުން. ދެން އޭގެ އިތުރުން ހަމަ އިތުރު ވާކަމަށް ހަމަ އެ ބޭފުޅަކު ބޭނުންވާ ގަޑި ޖައްސާފަ އަޅުގަނޑުމެންނަށް ހަމަ ޓްރާންސްފާ ކޮށްލީމަ އަޅުގަނޑުމެން ދެން ލިސްޓް އަޕްޑޭޓް ކުރަމުން ގެންދަން. އަޅުގަނޑުމެންގެ ފައިނޭންސް ޑިޕާޓްމަންޓުން ހަމަ މި ވަރަށް ބޮޑަށް ބަލާފަ ލިސްޓްތައް އަޕްޑޭޓް ކުރަމުން ގެންދާނެ މި ސްލިޕް ލިބޭ ތަރުތީބު. ދެން އެއްވެސް ބޭފުޅަކު އަމިއްލަފުޅަށް އެއްވެސް ބޭފުޅަކު އަޅުގަނޑުމެންގެ ލިސްޓް އަޕްޑޭޓް ކުރަމުން ނުގެންދަވާތި. އެހެންނޫނިއްޔާ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު މި ދަތިތަކެއް ކުރިމަތިވާނެ. މި އޮޅުން ބޮޅުން އަރާ ކަހަލަ ގޮތްތަކެއް އަޅުގަނޑު ވާނެ. މީގެ ކުރިން ޕްރޮގްރާމްތަކުގަ އަޅުގަނޑުމެންނަށް ދިމާވެފަ ހުރި ކަމެއް ވީމަ އަޅުގަނޑު މި ފާހަގަކޮށްލީ މިރޭގެ މި ޕްރޮގްރާމްގައި އެއްވެސް ބޭފުޅަކު އަމިއްލަފުޅަށް މި ނަން ޖަހާ، ނަން ރިމޫވް ކޮށް މިކަހަލަ ކަންތައްތައް މި ނުކުރައްވާތި. ބަދަލެއް ކޮށްލަން ބޭނުން ކަމަށް ވާނަމަ ހަމަ މި ގުރޫޕުގަ ދަންނަވާލީމަ އަޅުގަނޑުމެން އެ ބަދަލެއް ގެންނާނެ. މިސާލަކަށް އަޅުގަނޑުމެންނަށް މި މައްސަލައެއް ޖެހިގެން ނުބައިކޮށް ނަން ޖެހި ނޫނީ ނަންބަރު ޖެހިފަ އިން ކަމަށް ވާނަމަ ވެސް ހަމަ އޭތި ފާހަގަކޮށްލީމަ އަޅުގަނޑުމެން ލިސްޓު ބަދަލުކޮށް ހަދާނެ. ދެން އޭގެ އިތުރުން ހަމަ މި އާއްމު ގޮތެއްގަ އަޅުގަނޑަށް އެންމެ ގިނަ ކުރިމަތި ސުވާލަކީ މި އޮންލައިންކޮށް މިކަން ކޮށްގެން މީގެ ރަނގަޅު ފުރުސަތެއް، މި ރަނގަޅު މި ބޭނުންވާ ހިސާބަށް ދެވިދާނެ ތޯއޭ؟ ދެން އަޅުގަނޑު އެ ސުވާލު ދޫކޮށްލާނީ މި އަޅުގަނޑުމެންގެ އެބަ ތިބި މީގެ ކުރިން ބައިވެރި ވެފަ ތިބި މި ދަރިވަރުން އަޅުގަނޑުމެންގެ ތެރޭގަ، އަޅުގަނޑުމެން ޕްރޮގްރާމް ތަކުގަ ހަމަ އޮންލައިންކޮށް އަޅުގަނޑުމެން މި ގެންދާ ޕްރޮގްރާމްތަކުގަ ބައިވެރިވެފަ ތިބި ވަރަށް ބައި ދަރިވަރުން އެބަ ތިބި ކަމަށް އަޅުގަނޑު މިހާރު މި ފާހަގަ ކުރެވެނީ. އަޅުގަނޑު ވަންއިރުގަ ވަރަށް ދަންނަ މި ނަންތަކެއް އަޅުގަނޑަށް ފެނުނު. ދެން ހަމަ އެކުދިން އޭގެ ޖަވާބު އަޅުގަނޑުމެންނަށް ދިނުމަކީ ވަރަށް ބޮޑު އެދުމެއް. ކިހާ ވަރެއްގެ މި ކިހާ ވަރަކަށްތޯ އަސްލު އޮންލައިންކޮށް އަޅުގަނޑުމެން މި ގެންދާ ޕްރޮގްރާމްގަ ދަރިވަރުންނަށް ހާސިލް ވެގެން ދަނީ އަޅުގަނޑުމެންގެ ކުރިން ދިޔަ ޕްރޮގްރާމް ތަކުގަ. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން ހަމަ ދެންމެ އުސްތާޒް ހަސަން ފާހަގަ ކޮށްލައިފި އަޅުގަނޑުމެން ބައެއް ޕްރޮގްރާމްތަކުގަ ހަމަ އެއް ސެޝަން ވަރު ނަގާ ދެމުން، ނަގާ ދިން ވާހަކަ ސީދާ ހަމަ މި ވޮއިސްއަށް ފޯކަސް ކޮށްފަ އޭގެ ހަމަ އެދެވޭ ބަދަލުތަކެއް ހަމަ ދަރިވަރުން ގެނާ ކަމަށް ހަމައެކަނި އެއް ސެޝަނުން. ދެން އޭގެ އެކްސަސައިޒްތައް ހަމަ އިތުރު ކުރި ވަރަކަށް ހަމަ އިތުރަށް އިމްޕްރޫވް ވަމުން ދާނެ ގޮތަކަށް ދެން އަޅުގަނޑުމެން ކިޔާ. ދެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ހަނދުމަފުޅު ބަހައްޓަވާތި ހުރިހާ ބޭފުޅުން ވެސް އަޅުގަނޑުމެން މި އެއްމަސް ދުވަހުން މި ކިޔަވާދޭ ނޫނިޔާ މި އުނގަންނާދޭ އެއްޗިސްތަކަކީ އުމުރު ދުވަހަށް ވެސް ތިބޭފުޅުން އެއްޗެއް ހަމަ އެޕްލައި ކުރެވޭނެ އެއްޗެއްސަށް ހަދަން ވާނެޔޭ. ދެން އަދި އޭގެ އިތުރުން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރާ ހަމަ އަޅުގަނޑު އާދޭހާ އެކީގަ ދަންނަވާ ވާހަކައެއް އެބައިން ކްލާހަށް އަޅުގަނޑުމެން ރަޖިސްޓްރީ ކޮށްފަ ހަމަ ބަރާބަރަށް ކްލާހަށް މަޖްބޫރު އުޒުރެއް ނެތި ހަމަ ޖޮއިން މި އަސްލު ވަމުން ދާށެވެ. މަޖްބޫރު އުޒުރެއް އޮވެގެން މި ނޫނިއްޔާމު ހަމަ ކްލާހަށް ޖޮއިން ނުވެ ނުހުންނާށޭ. އެއީ ދެން އަޅުގަނޑުމެން ބޭނުންވަނީ ގިނަ އަދަދެއްގެ ފަރާތްތަކަކަށް އަޅުގަނޑުމެންނަށް މި ދަސްވެފަ މިއާ އަޅުގަނޑުމެންގެ ފަރާތުން މި އިލްމު ފޯރުކޮށްލަ ދިނުން. އެހެންމަ އެއީ އަޅުގަނޑުމެން އެދޭ ވަރަށް ބޮޑު އެދުމެއް. ކްލާހަށް ރަޖިސްޓްރީ ތަނެއް މި ކްލާސް އަޅުގަނޑުމެން ހިންގާ އަޅުގަނޑުމެންނަށް އަދި ފައިސާ ދެއްކި ކަމަށް ވިޔަސް ވެސް އަޅުގަނޑުމެންގެ ހަމަ އެންމެ ބޮޑު އެދުމަކީ ކްލާހަށް ބަރާބަރަށް އައިސް މި ތިބޭފުޅުން ވެސް މަޤްޞަދެއް ހާސިލް ކުރުމަށްޓަކާ މީގެ ބައިވެރި މި ވަނީ. އެހެންމަ އެ މަޤްޞަދު ހާސިލް ކުރުމާ ހަމަޔަށް އެޓްލީސްޓް ނިމެންދެން މި އެއްމަސް ދުވަހު މަސައްކަތް ކޮށްލަ ދެއްވާށޭ އަޅުގަނޑުމެންނާ އެކީގަ. އޭރުން އަޅުގަނޑުމެން ވެސް އެ ހިތްހަމަޖެހޭ ބަދަލުތަކެއް ގިނަ އަދަދެއްގެ ފަރާތްތަކަށް ލިބިގެން ދާތަން އަޅުގަނޑުމެންނަށް ވެސް ފެނިގެން ދާނެ އިރާދަ ކުރެއްވިއްޔާ. އެހެންވީމަ، އެއީ އަޅުގަނޑުގެ ވާހަކަ މިހާ ހިސާބަށް ހަމަ މި ފާހަގަކޮށްލަން ހުރި މި ކަންތައްތަކަކީ. ދެން އޭގެ އިތުރުން ވެސް ހަމަ މި ދަރިވަރުންގެ ސުވާލެއް މި ޕޭމެންޓާ ގުޅޭ ގޮތުން ވިޔަސް ވެސް އަދި ކްލާސް ރަޖިސްޓްރޭޝަނާ ބެހޭ ގޮތުން ވިޔަސް ވެސް ހަމަ ސުވާލަށް ހުޅުވާލުމުން މި ހަމަ ކުރިއަށް ގެންދެވޭނެ. ދެން އަޅުގަނޑު އެހެންމަ މިހާ ހިސާބުން މި އުސްތާޒް ހަސަންއާ ހަވާލުކޮށްލާނަން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އަނެއް މިހާރު މިވަގުތު އަޅުގަނޑު ތިޔަ ހުރިހާ ކުދިންނަށް، ހުރިހާ ބޭފުޅުންނަށް ދައްކާލަން ބޭނުން މިވަނީ އެއްކަލަ މިހާރު މި ކުޑަކުދިންނަށް ވެސް އެބައިން ޓައިމެއް ދޯ. އެހެންމަ މިހާރު އަޅުގަނޑުމެން އިންނާނެ މިހާރު މި ޓެލެގްރާމް ގުރޫޕްގަ ޝެއާ ކޮށްލާފަ ޕޯލް އިނގޭ. އެ ޕޯލްއަށް މިހާރު އެ ޕޯލްގަ އިންނާނެ 2 ގަޑިއެއް ޖަހާލާފަ. ދެން އެހެންމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ތި އަނެއް އެތަނުން މިހާރު އަނެއް ހަމަ އެ ގަޑި އަނެއް ރަނގަޅު ގަޑިއަކަށް، އެ ބޭފުޅަކަށް ރަނގަޅު ގަޑިއަކަށް ލާ. ދެން ގާތްގަނޑަކަށް ހަމަ 2 މިނެޓެއް ވަރު އަޅުގަނޑުމެން ވޯޓިން ގެންގޮސްފަ އެތަނުން ހަމަ ސީދާ އެ ކުޑަކުދިން އެ ގަޑި ފައިނަލް ކޮށްލާނަން. ފައިނަލް ކޮށްލާފަ ދެން ޕޭމަންޓްގެ މެސެޖް އަނެއް ޝެއާ ކޮށްލަ ދޭނަން އިނގޭ. ދެން އޭގެ ކުރީގަ ހަމަ އެއްކަލަ ސުވާލެއް އިންކަމަށް ވާނަމަ ހަމަ އަތްމައްޗަށް ވެސް ނަގާލާފަ ބާންދާ އޭރުން އަނެއް ފުރުސަތު ދޭނަން. އެހެންމަ އަނެއް މިވަގުތު އަޅުގަނޑު ހަމަ 2 މިނެޓެއް އަޅުގަނޑު މި ދެނީ މި ވޯޓިން. މިހާރު އެބަ ފެނޭނު ސްކްރީނުން ވެސް ދޯ؟ ކުޑަކުދިންގެ ގަޑި ފައިނަލް ކޮށްލުމަށްޓަކާ. ޓެލެގްރާމް ގުރޫޕްގަ އިންނާނެ. އަނެއް މި ކުޑަކުދިންގެ ވާހަކައެއް އަޅު މި ދެންނެވީ. މިހާރު ހަމަ ބޮޑެތި ބޭފުޅުންގެ ގަޑިތައް އެހެރީ ހަމަ އަނެއް ފައިނަލް ވެފަ އިނގޭ. އެންމެ ރަނގަޅު، މިހާރު މި ޕޯލް ކްލޯޒް ކޮށްލާނީ އިނގޭ. އޯކޭ، އެހެންމަ އަނެއް ކުޑަކުދިންގެ ކްލާސް ކޮންފާމް، ކުޑަކުދިން ކްލާސް އޮންނާނެ މަޣްރިބް ފަހުން، އެއީ ހަމަ މަޣްރިބް ނަމާދު ނިންމާފަ، ދެން އިޝާ ނަމާދާ ޖެހެންދެން. އިނގޭ އެހެންމަ އެއީ އަނެއް ކުޑަކުދިންގެ ޓައިމްއަކީ. ދެން މިހާރު އަޅުގަނޑު ޕޭމަންޓް މެސެޖްވެސް މި ޝެއާ ކޮށްލަނީ. އެ ދެން މިވަގުތު އަޅުގަނޑުމެން ހަމަ އަނެއް ތި ކުދިންގެ ސުވާލުތަކަށް އަދި ފުރުސަތު ދޭނަން. އިނގޭ. އެހެންމަ އެންމެ ފުރަތަމަ ނޫން އަފާ އިބްރާހީމް އަލީ އަޙްމަދު. ދެން އަޅުގަނޑު މިހާރު މައިކް އޮން ކުރަން މި އެކްސެސް ދެނީ އިނގޭ. އެހެންމަ އަނެއް އެއްވެސް އަޅުގަނޑުމެން ނަން ގޮވާ ބޭފުޅާ ނޫން އެހެން ބޭފުޅުން ވާހަކަ ނުދައްކަވަން ވަރަށް ބޮޑަށް އެދެން މައިކް އޮން ނުކުރައްވުން. ހަމައެކަނި އަތްމައްޗަށް ނަގާ ބޭފުޅުންގެ ތެރެއިން އަޅުގަނޑުމެން ދެން ފުރުސަތު ދެއްވާ ފަރާތްތަކުން ވާހަކަ ދައްކަމުން ދާންވީ އިނގޭ. އެ ފުދޭވަރަށް ގިނަ ބޭފުޅުން މިވަގުތު އޮންލައިންކޮށް މި ސެޝަންގަ ޖޮއިން ކޮށްލާފަ ހުރި އިރުގަ އެހެންވީމަ އިނގޭ މިހެން ފާހަގަކޮށްލީ. އަފާ، ލައްބަ، ކޮބާ ސުވާލަކީ؟ މިހާރު މައިކް އޮން ކުރެވޭނެ އިނގޭ އަފާ. ޝުކުރިއްޔާ އިނގޭތޯ. ލައްބަ. އަޅެން މި ޕޭރެންޓް އިނގޭތޯ. ޔެސް. އަޅެން އޮޅުންފިލާލަން ބޭނުންވަނީ މިހާ ކުޑަ ގަޑިކޮޅެއްގަ މިހާ ގިނަ ކުދިން ތިބީމަ އަދި މިކަހަލަ ވޮއިސް ޓްރޭނިން ކްލާހެއްގަ އެންމެ ރަނގަޅަށް ކްލާސް ގެންދެވޭނެތޯއޭ. ދެން އެއީ އަޅެން ކުޑަކުދިން ވީމަ މިކަހަލަ ކަމެއްގަ ހޮޅި ބޭނުންކޮށްގެން ފެން އަޅައިގެން ވީމަ ވަރަށް ސަކަރާތް ޖެހުން ވެސް އޮންނާނެ. އެހެންވީމަ އަޅެން ހިތަށް އެރެނީ މި ހުރިހާ ގިނަ ކުދިން ވީމަ މި އެޓެންޑް ވެގެން މި ބަރާބަރަށް ގެންދެވޭނެތޯ. އެއީ އަޅުގަނޑުގެ ސުވާލަކީ އިނގޭތޯ. ލައްބަ، ހަމަ ވަރަށް ރަނގަޅު ސުވާލެއް ތި. ހަމަ އަސްލު ހަގީގަތުގަ ހަމަ ކޮންމެހެން ވެސް ކްލިއަރ ވާން ވެސް ޖެހޭނެ ސުވާލެއް. ދެން އަޅުގަނޑުމެންގެ އަނެއް މި ހޮޅި ބޭނުން ކުރާ މި ޓެސްޓު އިނގޭ މީ އަބަދު ކުރަން ޖެހޭ ކަމެއް ނޫން. މީ ހަމަ އެންމެ ކްލާހެއްގަ ބޭނުން ކުރާނެ. މިއަކީ އަނެއްހެން ބަލާއިރު ވޯމް އަޕެއް އިނގޭ. ދެން ބޮޑަށް އަދި ހުންނާނެ މި ދެން ހުންނާނެ އެހެން ވޯމް އަޕްސް އެއްކަލަ މި ބޯޓު ދުއްވުން އަޅުގަނޑު މި މިހެން ކިޔާފަ އިންނާނެ އެވެސް އެކްސަސައިޒް އެހެން ބައިވަރު އެކްސަސައިޒް ހުންނާނެ. އެކަމަކު މި ހޮޅި ބޭނުން ކުރާ، މި ފެން ބޭނުން ކުރާ އެކްސަސައިޒަކީ ހަމަ އެންމެ ސެޝަންއެއް ނޫނީ ދެ ސެޝަންއެއް ވަރަށް އެހާ ގިނައެއް ނުވާނެ އެޔެއް. ދެން އަސްލު ދެން އިން ސުވާލަކީ އަސްލު މި 40 ކުދިން މިސާލަކަށް އެ ހާދަ ބައިވަރެކޭ. އެހެންމަ ކިހިނެއްހޭ މިކަހަލަ ސެޝަނެއް ގެންދާނެ؟ މިހާރު މީގަ ވާ ގޮތަކީ އަޅުގަނޑުމެން އަނެއް ބޮޑަށް މި ބަލަނީ ހަމަ 20 ނޫނީ 40، 40 ވުރެ ގިނައެއް ނުވާނެ އިނގޭ. ދެން ކޮންމެއަކަސް އަޅުގަނޑުމެން އޮންލައިންކޮށް މިހެން މި ގެންދާ އިރުގަ ހަމަ މި ކުދިންނަށް ހަމަ ވަކިވަކިން އެޓެންޑް ވެސް ވެގެން ހަމަ މި ގެންގޮސްފަ މި ހުންނާނެ ހަމަ ހާއްސަކޮށް ކުރީ ކްލާސްތަކުގަ ވެސް. މިހާރު މާނަޔަކީ ހުރިހާ ކްލާހަކު، ހުރިހާ ދުވަހަކު، ހުރިހާ ކުދިން ލައްވާ ވަކިވަކިން ޓެސްޓެއް ނޫން ނުކުރާނެ. އެހެންނަމަވެސް މި ޕްރޮގްރާމް ތެރޭގަ ހަމަ އަނެއް އެކަލަ މި ފިލާވަޅުތައް ކުރިއަށް ދާއިރުގަ ހަމަ ހުރިހާ ކުދިންނަށް ވެސް އޭގަ އެކްސެސް ވެވޭނެ، މި ހުރިހާ ކުދިން ވެސް ބައިވެރި ވެވޭ ގޮތަށް ގެންދާ އަނެއް ގެންގޮސްފަ ކުރިން ވެސް ހުންނާނެ. ދެން އަޅުގަނޑުމެންގެ ކުރި ޕްރޮގްރާމްތަކުގަ އަނެއް މި ހަމަ ކުޑައިމާމް ޕްރޮގްރާމާ މި އަނެއް ހުސަރީރާ ކްލާހާ މިހެން ވަރަށް ބައިވަރު ހަމަ ކުޑަކުދިން ހަމަ އަޅުގަނޑުމެން ހަމަ ގެންދިޔައިރުގަ ހަމަ މި އެކަލަ ހަމަ ވަކިވަކިން އަނެއް އެހެން ބަލާ ލާ ބެލި އެޓެންޑް ވެސް ވެވޭ ގޮތަށް އިންނާނެ. ދެން މާނަޔަކީ އަސްލު މި އަޅުގަނޑުމެން ހަމަ ފުދޭވަރަކަށް ގިނަ ޕްރޮގްރާމްތައް ހަމަ މިހެން އޮންލައިންކޮށް މި ހަމަ ކުދިންނާ އެކީ ގެންގޮސްފައި ވާއިރުގަ ދެން މި އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު ވާހަކަޔަކީ ޕޭރެންޓް ކައިރީގަ އިންނަވަން ވާނެ ކުޑަކުދިން ކްލާސްތަކުގަ. ދެން ބޮޑެތި ބޭފުޅުން ކްލާސްތައް ދެން އެ ތަފާތު. އެހެންނަމަވެސް ކުޑަކުދިން ކްލާސްތަކުގަ ޕޭރެންޓް ހަމަ ކޮންމެހެން ވެސް އަނެއް އިންނަން ވާނެ. ދެން އަނެއް މިހާރު އަނެއް މިހާރު މި ޕްރޮގްރާމް ފެށިގެން ދާއިރުގަ އަޅުގަނޑުމެން ފުރަތަމަނުވެސް ރެކޯޑު ކުރަން ބުނާނަން އެ ކުއްޖެއްގެ އަޑުގެ ކިޔަވާލާފަ ހުންނަ ރެކޯޑިން އެއް ދޯ. މިބުނީ ކިޔެވުމެއް. ދެން ނިންމާލަމުންވެސް ކިޔެވުމެއް ރެކޯޑު ކޮށްލާނެ. ދެން ކޮށްލާ އެ އަޅާ ކިޔުމާ، ދެން މިހެން ގޮސް، ދެން ފުދޭވަރަކަށް ބައިވަރު ބައިތަކެއް ހިމެނިގެން ދާނެ. ހަމަ އަޅުގަނޑު މި ހަމަ ޔަގީންކަން އެބައޮތް. ހަމަ މި އެކަލަ މި ހަމަ ހުރިހާ ކުދިންނަށް ހަމަ އެޓެންޑް ވެވިގެން ހަމަ ގެންދެވޭނެ ކަން އަޅުގަނޑު މި ގެންގޮސް ވާނެ. ވާނެ ވެސް. އަދި އަފާ އަދި ކުރިން އަޅުގަނޑުމެންގެ އެމްއެލްސީގެ ވެސް ޕްރޮގްރާމްގެ ބައިވެރި ނުވަން ދެއްތޯ އެހެންމާ އަދި؟ އަޅުގަނޑު ދަރިފުޅު ކުރީ ކުޑައިމާމް ކޯހުގަ ބައިވެރި އިނގޭތޯ. އަޅުގަނޑު ދަރިފުޅު މި ފަހަރުވެސް މި ކޯހުގަ ބައިވެރިވަން. ދެން އަޅުގަނޑު މި އޮރިއެންޓޭޝަންގަ ބައިވެރި މިވީ މި ދާގޮތް ބަލާލަން ވެގެން. ލައްބަ، ލައްބަ. އަނެއް އެ ކޮން ކުއްޖެއް؟ ޝުކުރިއްޔާ. މުއްސަބް ބިން މޫސާ. މުއްސަބް ދޯ، ލައްބަ. އާދެ. އަޙްމަދު ޝިޔާމް ކުރިއަށް. ލައްބަ އުސްތާޛު، އަޅުގަނޑަށް މި ފުރުސަތު ދިނީތީ ވަރަށް ބޮޑަށް އުފާކުރަން. އަސްލު މި ފުރަތަމަ އަޅުގަނޑު މި ތި މަރުކަޒާ ބެހޭގޮތުން އެއްޗެއް ބުނެލަން ބޭނުންވަނީ. އަސްލު މިދިޔަ މަހުގަ އަޅުގަނޑު ތިމަރަގުލު ފަރާތުން ހިންގި އެ ޕްރޮގްރާމެއްގެ ބައިވެރިވެފަ. އަނެއްކާ ހަމަ ހިތްހަމަ ޖެހިގެން އެ ޕްރޮގްރާމްގަ ލިބުނު މައުލޫމާތުގެ އަލީގަ އަދި އިތުރަށް އަޅުގަނޑުގެ ދާއިރާއިން ކުރިއަށް ދާން މި ވޮއިސްއަކީ ވަރަށް މުހިއްމު އެއްޗަކަށް ވާތީ، އެ ކުރީގެ ޕްރޮގްރާމް ގެންދިޔަ ގޮތުން، ޓްރޭނިން ޕްރޮގްރާމް ގެންދިޔަ ގޮތުން ހަމަ އެ ހިތްހަމަޖެހުން އޮތީ ވަރަށް ބޮޑު ކުރިއެރުމެއް އަތުވެދާނެ ކަމުގެ. އެހެންވެ މި ފުރުސަތުގެ ބޭނުން ވެސް މި ހިފީ އިނގޭ. އެއީ ފުރަތަމަ މުޅިން ވާހަކައެއް. ދެން ދެވަނަ ވާހަކައެއް މިސާލަކަށް އަޅުގަނޑުމެން ކުރީ ފަހަރު ޕޭމަންޓު ދެއްކީމާ ކޮންމެހެނެއް ވެސް އިންނާނެ އޭތި މިހާރު މި ސޭވް ވެފަ ދެއްތޯ ހަމަ އެ އެކައުންޓް ނަންބަރަށް އަނެއް ޓްރާންސްފާ ކުރީމަ ހަމަ ރަނގަޅުވާނެ ދެއްތޯއޭ؟ އާދެ، ޝިޔާމް ހުތުބާ ކްލާހުގެ ދޯ ދަރިވަރެއް؟ އާދެ، އާދެ، އާދެ. ވަރަށް އުފާވެއްޖެ އިނގޭ އަނެއްކާ ޝިޔާމާ ބައްދަލުވީމަ. އަނެއް، އާދެ، މި ހުތުބާ ޕްރޮގްރާމް ހަމަ ނިންމާލާފަ ދޯ އަނެއްކާ މި ޕްރޮގްރާމަށް މި ޖޮއިން ކޮށްލީ. ވަރަށް އުފާވެއްޖެ. އާދެ، އާދެ. އަނެއް އަޅުގަނޑުމެން ލާނަން ހަމަ އަނެއްކާ އާ މެސެޖެއް ހަމަ އެ އެކައުންޓް ނަންބަރ އިންނާނެ އިނގޭ. ހަމަ އަނެއް އޭގެން ހަމަ ބަލާލެވޭނެ ހަމަ. އޭގެ އިންނަ ގޮތަށް ހަމަ ޕޭ ކުރަމުން ދާނެ އެކަ ރިމާކްސްގަ މާކް އަނެއް ލިޔާނީ ވެސް އިނގޭ. އާދެ، އާދެ. ޕޭމަންޓް އަދި ގެންދާނެ ހަމަ މި އޮރިއެންޓޭޝަން އެއްކޮށް ނިންމާލާފަ. އެހެން އަދި މަޑުކޮށްލަވާ އިނގޭ. އާދެ، އާދެ. އެހެން މި މިސާލަކަށް އަޅުގަނޑު ކުރީ ފަހަރު ޕޭމަންޓު އަނެއް ދެއްކީމަ ދެން ހަމަ އޭތި އަނެއް ސޭވް ވެފަ އިންނާނެތާ ހަމަ އެ އެމްއެލްސީގެ އެ އެކައުންޓަކަށް ނޫންތޯއޭ ހަމަ މިފަހަރު ހަމަ ސޭމް އެކައުންޓް، ޔެސް. އެމްއެލްސީ މަތިވެރި ލާނިން ސެންޓާގެ ނަމުގަ އިންނަ އެކައުންޓް، ޔާ. އާދެ، އޯކޭ. ތެންކް ޔޫ. އާދެ، މަރުޙަބާ. އާމިނަތު އަލީ، ލައްބަ. އައްސަލާމު ޢަލައިކުމް އުސްތާޒް. ވަރަށް އުފާވެއްޖެ އިނގޭތޯ މި ވަރަށް ބޮޑު ކްލާހެއް ދެއްތޯ މީ. ދެން އަޅުގަނޑުގެ ސުވާލަކީ މިހާރު ގަޑިތައް ދެއްވާފަ އޭރީ އަންހެން ބޭފުޅުންނަށާ ފިރިހެން ބޭފުޅުންނަށް ވަކިން ދެއްތޯ. ދެން އެއިރުގަ ކޮންމެ ކްލާހެއްގަ 40 ބޭފުޅުން ތިއްބަވާއިރުގަ މި އެހެން މެންދުރު ހޯމަ އަންގާރަ ބުރާސްފަތި ދެއްތޯ؟ އާދިއްތަ އަންގާރަ ބުރާސްފަތި. އާދިއްތަ އަންގާރަ ބުރާސްފަތި. ދެން އަޅުގަނޑަކީ އަނެއް އޮފީހެއްގަ ވޯކް ކުރާ މީހަކަށް ވާތީވެ، އަންގާރަ ދުވަހުގަ އަޅުގަނޑަށް އެ ކްލާސް ނުނެގިދާނީ. އެހެންވީމަ ރޭގަނޑުގެ ކްލާހެއް ބާއްވާ ކަމަށް ވެއްޖިއްޔާ މި ބަހާއިރުގަ އަޅުގަނޑުގެ ރޭގަނޑު ކްލާހަށް ބަދަލު ކޮށްލެވޭނެތޯއޭ ނޫނިއްޔާ އެ ބެހުމުގަ އަޅުގަނޑަށް އެ ޗާންސް ލިބޭނެ ގޮތެއް ހަދާދެވޭނެތޯއޭ؟ އަނެއް މި ހަމަ ރޭގަނޑަށް ބޭނުންވާ އަނެއް ބޭފުޅުން، ބޭކަނބަލުން ވެސް ހަމަ އަންހެން ބޭފުޅުން ވެސް ހަމަ ރޭގަނޑަށް ބޭނުންވާ ކަމަށް ވާނަމަ ހަމަ ރޭގަނޑު ހަމަ އަނެއް ރިމާކްސްގަ ލިޔެލާފަ ހަމަ އަނެއް ޕޭމަންޓް ހަމަ ގެންދައްވާ. އޭރު އަޅުގަނޑުމެން އެއްކަލަ މިހާރު މި ވާނެ ގޮތަކީ މިހާރު އަނެއް މިހާރު އަޅުގަނޑުމެން މީނީ ހުޅުވާލާފަ ތިން ބެޗްތާ ދޯ. އެ ތިން ބެޗަކީ އާދީއްތަ އަންގާރަ ބުރާސްފަތި މި ތިން ދުވަސް. އެހެންވީމަ މާނައަކީ އަދި އިންނާނެތާ ހޯމަ ބުދަ ހޮނިހިރު އެ ތިން ދުވަސް ހުސްކޮށް. އެހެންވީމަ އޭގަ އަޅުގަނޑުމެން ހަމަ އެއްކަލަ އެ ފީތައް ބަލާފަ އަނެއް އިތުރު ބެޗެއް އަންހެން ބޭފުޅުންނަށް ހާއްސަ ހަމަ ރޭގަނޑުގެ ބެޗެއް ވެސް ހަމަ ގެންދެވޭނެ އިންޝާﷲ. އެގޮތަށް. އަޅުގަނޑު ބޭނުންވަނީ ރޭގަނޑުގެ ކްލާހެއް. އެއީ އަޅުގަނޑު 7 ޓު މި 8:30 އިނދޭ އަޅުގަނޑުގެ ގުރުއާން ކްލާސް ދެން. އެހެންވީމަ އިރުއޮއްސޭ ގަޑިއަކަށް އަޅުގަނޑަކަށް އެންމެ ވަދެވޭނެ. އެކަމަކު 8ގެ ފަހުން ވެއްޖިއްޔާމު އޯކޭ. އެއިން ގަޑިއެއް އެހެންވީމަ ހަމަ އަނެއް މި ޕޭ ކޮށްލައްވާއިރުގަ ހަމަ އެގޮތަށް ކްލާސް ގަޑި އެގޮތަށް ރިމާކްސްގަ ހަމަ ޖައްސަވާލާފަ ޕޭ ކޮށްލީމަ އޭރުން ރަނގަޅުވާނެ. ދެން އަނެއް އާދެ، މި ދެން ކްލާސް ފެށޭނީ ގޮސް އަދި ހަފްތާއެއް ފަހުން. އެހެންވީމަ އަނެއް އޭގެ ތެރޭގަ ދެން އަޅުގަނޑު މި ކްލާސް ތަރުތީބު ކޮށްލާ ދޯ މި އެ ހުރިހާ ބައިތަކަށް ގެންދާނެ. އާމިނަތު މި ކޮން ކްލާހެއްގަތޯ ބައިވެރި، ކުރިން ބައިވެރިވި ދަރިވަރެއްތަ؟ ނޫން، އަޅުގަނޑު އަދި އަލަށް، އަޅުގަނޑު މި އަނެއް އެފްބީ މީތި ފެނުނު ދުވަހުގަ އަޅުގަނޑު އިންނާނެ މި ފޯމް ވެސް ފިލް ކޮށްލާފަ ދެން ޖަވާބެއް ވެސް ނުދީގެން އަޅުގަނޑު ގުޅަން ވެސް ގުޅާފަ އިންނާނީ. ގުޅާފަ ދެން ފަހުން ޓެލެގްރާމްގަ ޖޮއިން ވުމަށް ތިކޮޅުން އެންގެވީމަ ދެން އަޅުގަނޑު ޓެލެގްރާމްގަ މި އިންދާ މި އިނގޭ މިއަދު އިންނާނެކަން އޮރިއެންޓޭޝަން ދެއްތޯ. މި އަދި އަލަށް މީތީގަ އަޅުގަނޑު މި ބައިވެރިވީ. އެހެން ދެއްތޯ. އާދެ، ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭ ހަމަ. އާދެ، ސޯލިހު. ސޯލިހު މައިކް އޮން ކޮށްލެވޭނެ. މައިކް އޮން ކޮށްލަބަ. އޯކޭ. މައިކް އޮން ވެއްޖެ. ލައްބަ، ލައްބަ. ވަރަށް ރަނގަޅު އިނގޭތޯ. ސޯލިހު ބައިވެރިވާން މިފަހަރު ބޭނުންވަނީ ވެސް ހަމަ ކުރީގެ ގަޑިއެއް އިނގޭތޯ. އެއީ 9އަކުން ދެއްތޯ. 9އަކުން 9 ގަޑި 50. އެ ގަޑިއަށް ފިޓް ކޮށްލީމަ ރަނގަޅުވާނެ ރޭގަނޑު އިނގޭތޯ. އާދެ، އާދެ، އާދެ. ދެން އޮތް ވާހަކައަކީ އެއްކަ ހަމަ ކުރީގަ އެމްއެލްސީގެ އެކައުންޓް ނަމްބަރ އިންނާނެ އަޅުގަނޑުމެންނަށް ސޭވް ވެފަ އިނގޭތޯ. ހަމަ އެކައުންޓަށް މި ޕޭމެންޓް ފޮނުވީމަ ރަނގަޅުވާނެ ނޫންތޯ؟ ލައްބަ، ލައްބަ، ރަނގަޅުވާނެ. އެހެންވީމަ ދެން އެ ވާހަކަ ބުނެދީ. ދެން އިތުރު އެހެން ކަމެއް ނެތީ، ނެތް، މި އެހެންވީމަ ވަކިވެލަނީ އިނގޭތޯ މި ވަގުތު. އާދެ، އަބްދުލް ހުސެން. އެއީ ކިހިނެއްތޯ ހުސެއިން، އަބްދުއްލާ ހުސެއިންތޯ ނޫނީ؟ ކިހިނެއްތޯ އަތްމައްޗަށް ނަގާފަ އެބަ؟ އަބްދުލް ހުސެއިން އަޅުގަނޑަށް ފެންނަން އިނގޭ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮބާތޯ އަސްލު ނަމަކީ؟ އަސްލު އިންނަ އަބްދުލް މުހްސިން ހުސެން. އެހެން ދެއްތޯ. އޯކޭ. ކުރިއަށް. އަޅުގަނޑު އަދި އަލަށް މި ބައިވެރިވީ. ދެން އަޅުގަނޑުގެ ސުވާލަކީ، އަޅުގަނޑު ވެސް ވަޒީފާއެއްގަ އުޅޭ މީހެއް، ކަނޑުމަތީގަ ގިނަ ދަތުރު ކުރަނީ. މި އަތޮޅު ކައުންސިލްގަ އުޅެނީ. މިތާ ލޯންޗު ފަޅުވެރިއެއްގޮތުގަ. ދެން މިހާރު އިން ގަޑި 2ކުން 2:50އަށް އިނީމަ ތަންކޮޅެއް އުނދަގޫވާނެ. އަޅުގަނޑު އުޅެން ޖެހިދާނެ ދަތުރެއް މަތީ ވެސް. ދެން ރޭގަނޑު ޖޮއިން ނުވެވޭތަ؟ ހަލޯ؟ ރޭގަނޑު ކްލާސްއެއް. ލައްބަ، ލައްބަ، ރޭގަނޑު ކްލާސްއެއް އިނީ ނޫންތޯ؟ ރޭގަނޑު 9އަކުން ވެއްޖިޔާ ވާނެ. ރޭގަނޑު ވާނެ ކޮންމެ ގަޑިއަކު ވެސް. ރޭގަނޑު އޭރު ހަމަ އޭތި ހަމަ، އާނެ، ހަމަ އިމާމުންނާ ބާން ބޮޑަށް ފިރިހެން ބޭފުޅުން ވެސް ހަމަ ދޯ. ރޭގަނޑު ގަޑި ރަނގަޅުވާނެ. ލައްބަ، ލައްބަ. އަޅުގަނޑު ދެން އަނެއް، ލައްބަ، ލައްބަ. ޤުރުއާން ކިޔަވާ ހިތް މި ރަނގަޅުކޮށްލަން. އާދެ، އިންޝާﷲ އެ ބައިތައް ހަމަ މީގަ ދާނެ. ދެން މި އަނެއް މި ވަރަށް ބޮޑަށް ވިސްނަވާތި އެކަމެއް މިހާރު މިސާލަކަށް ބައެއް ފަހަރު ޖޮއިން ނުވެވޭ ކަހަލަ ގޮތަކަށް ވަންޏާމު ހަމަ ރެކޯޑިން ހުންނާނެ. އާދެ، ރެކޯޑިން ހުންނާނެ، ރެކޯޑިން ބެލޭނެ އިނގޭ ފަހުން ވެސް. އަބްދުﷲ އުމައިރު. އާދެ. ލައްބަ. އާދެ. އައްސަލާމު ޢަލައިކުމް ޝޭޚް. ޝުކުރިއްޔާ. ވަޢަލައިކުމުއްސަލާމް. ޝޭޚް، އަޅުގަނޑުގެ ދެން ވަކި އެހެން ކަމެއް ނެތް. ދެން އަޅުގަނޑު ބުނަމުން އޮތް ވާހަކައަކީ މި ކުރީގަ ޚުތުބާ ކުލާހުން ވެސް އަޅުގަނޑަށް ވަރަށް ނޫން، ކުލާހެއް މިސްވެއްޖެ ދެން ކިހިނެއްތޯ ހަދަންޖެހޭ؟ މަޑުކޮށް، އަދިވެސް މުހުސިންގެ މައިކް، މުހުސިން، މަޑުކޮށް އުމައިރު. ލައްބަ. މުހުސިން، ކީކޭތަ؟ އައްސަލާމު ޢަލައިކުމް. މުހުސިން؟ ކްލާހެއް މިސްވެއްޖާމު ހަމަ ރެކޯޑިން ބަލާލައިގެން އެ ފިލާވަޅު ކަވަރ ކޮށްލީމަ ރަނގަޅުވާނެ. އޯކޭ. އުމޭރު ކުރިއަށް. އަޅުގަނޑު ކުރީގެ ޚުތުބާ ކުލާހުގަސް ބައިވެރިވެފަ އިންނާނެ. ދެން އޭތި ވަރަށް ބޮޑު އެއްޗެއް އެނގުނު ވާހަކަ ބުނެލަން ވެގެން އިތުރު އާ ކުދިންތަކެއް ވެސް އެބަ ތިބި މި ކުލާހުގަ. އެހެންވީމަ އެ ކުދިންނަށް މެސެޖެއް ދޭން ވެގެން އަސްލު ހޭންޑް ރައިސް މި ކޮށްލީ. މި ވަރަށް ރަނގަޅު އަސްލު އެމްއެލްސީ މި އަނެކަތި ކުރާ އަނެކަތި ޓްރޭނިންސް ވަރަށް ބޮޑެތި އެއްޗެހި ދަސްވެ ނޭގޭ ގިނަ ކަންތައްތައް އެނގިފަ މީހާގެ ނޮލެޖު އިމްޕްރޫވް ވޭ ކޮންމެ ގޮތެއް ވިޔަސް. މާޝާﷲ، ހަމަ ވަރަށް އުފާވެއްޖެ އިނގޭ އުމޭރު އަނެއްކާ ބައްދަލުވީމަ. ލައްބަ. އާދެ، ހަމަ ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭ. ޝުކުރިއްޔާ. ހަމަ މި ކްލާހުން ވެސް ބައްދަލުވާނެ ކަމަށް އުއްމީދު ކުރަން އިނގޭ. އިރާދަ ކުރެއްވިއްޔާ، އިންޝާﷲ. އިންޝާﷲ. އޯކޭ، ފީ ދައްކާފަ މި ހަމަ ގްރޫޕަށް އަނެއް ސްލިޕް ލާނެ، ވަކި ނަންބަރަކަށް ފޮނުވާކަށް ނުޖެހޭނެ އިނގޭ. އަޙްމަދު ނިހާން ކުރިއަށް. އުސްތާޒް، އަޅުގަނޑު ވަރަށް އުފާކުރަން އަނެއްކާވެސް އުސްތާޒާ ބައްދަލުވީތީ. އަޅުގަނޑު ވަރަށް ބޭނުންވެފަ ހުރި ކަމެއް މި ކޮންމެ ގޮތެއްވެސް މި ވޮއިސް ޓްރޭނިންއެއް ހަދަން. އަޅުގަނޑު ވަރަށް މަސައްކަތް ވެސް ކޮށްފިން ވޮއިސް ޓްރޭނިންއެއް ޖައްސާނެ ބޭފުޅަކު ވޭތޯ ވެސް. އެކަމަކު އަދި އެ ފުރުސަތު ތަނަވަސް ނުވެފަ މިހިރީ. އެހެންނަމަވެސް ﷲގެ ރަޙްމަތްފުޅާއެކު އުސްތާޒްމެން ތިފަދަ ޕްރޮގްރާމެއް ރޭވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން ވަކިން ހާއްސަކޮށް އިމާމުންނަށް ފޯކަސްކޮށްގެން ވަކި ކުލާހެއް ރާވާފަ ވާތީ ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަލްޙަމްދުލިއްލާހް، ހަމަ ނިހާން ވެސް އަނެއްކާ ބައްދަލުވީމަ ވަރަށް ބޮޑަށް އުފާކުރަން. ނިހާން އައީ ކޮން ކުލާހަކުންތަ؟ ހުތުބާ ކްލާސްތަ ނޫނީ ބަންގި ކްލާސްތަ؟ އަޅުގަނޑު މީއްޗަށް ލައިގެން މިވަނީ މިހާރު އެމްއެލްސީގެ ތިންވަނަ ޕްރޮގްރާމް. އެންމެ ފުރަތަމަ ބައިވެރިވީ މި ބަންގި ދޯ؟ ރާގު. ރާގުގެ ބަންގި އާދެ. ދެން އޭގެ ފަހުން އަޅުގަނޑު ބައިވެރި އެއްކަ އިމާމުންގެ އެއްކަ އަރުފާކުން ބޭއްވީމުންތޯ؟ އިމާމް ޓްރޭނިން ދޯ؟ އާދެ، އާދެ. އިމާމް ޓްރޭނިން. ދެން އޭގެ ފަހުން އަޅުގަނޑު ބޭއްވި ހުތުބާ ޕްރޮގްރާމެއް ވެސް. އޭތީގަ ދެން އަޅުގަނޑު ބައިވެރި ނުވި. އޭގެ ދެން އަޅުގަނޑު އެހާ އުނދަގޫ ކަމަކަށް ނުވާތީވެ. އެހެން ދެއްތޯ، މާޝާﷲ. އާދެ، ވަރަށް ބޮޑަށް ހަމަ މަރުޙަބާ އިނގޭ. އާދެ. ސަމީރާ، ފާތިމަތު ސަމީރާ ކުރިއަށް ގެންދަވާ. އުސްތާޒް، އަޅުގަނޑު ބޭނުންވަނީ ރޭގަނޑު. އެހެންމަ ހަމަ ސްލިޕްގެ ރޭގަނޑު ޖައްސާލާފަ ޕޭ ކޮށްލާ އިނގޭ. ލައްބަ. ރިމާކްސް ޖަހާލާ. ލައްބަ. ޝުކުރިއްޔާ. ޢުމަރު ޒާހިރު ކުރިއަށް ގެންދަވާ. އައްސަލާމު ޢަލައިކުމް، އުސްތާޛު. ވަޢަލައިކުމް ސަލާމް. އާދެ، އަޅުގަނޑު ހަމަ މި ހުކުރު މި ޚުޠުބާ ޓްރޭނިންގ ބައިވެރިވި މީހެއް އިނގޭތޯ. އަޅުގަނޑު ހަމަ މި ވަރަށް ބޮޑަށް އިންތިޒާރުކޮށްގެން މި އިންނަނީ ތިބޭފުޅުން މި ވޮއިސް ޓްރޭނިންގ މި މުކައި ކަމެއް ގެންދާނެ ބާއޭ ހިތަށް އަރާ އިނދެ އަޅުގަނޑު މި ބޭނުން އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އުފާކުރަން ތިބޭފުޅުން މި ފަދަ ކަމެއް ކުރިއަށް ގެންދަވާތީ. އެހެންވީމަ އަޅުގަނޑު ވެސް މި ހަމަ ދެވަނަ ފަހަރަށް ތިބޭފުޅުންނާ މި ބައިވެރިވި އިނގޭތޯ. ވަރަށް ބޮޑަށް މި މަރުޙަބާ ދަންނަވަން އުސްތާޛު. އާދެ، ހަމަ ވަރަށް ބޮޑަށް ހަމަ އުފާވެއްޖެ ހަމަ އަނެއްކާވެސް ޢުމަރާ ވެސް ބައްދަލުވީމަ. އާދެ، އާދެ، އާދެ. ޚުޠުބާ ޕްރޮގްރާމުންތަ ދިމާވީ؟ އާދެ، ޚުޠުބާ ޕްރޮގްރާމް ބައިވެރި އިނގޭތޯ. އާދެ. އާދެ، އާދެ. ހަމަ އިރާދަކުރެއްވިއްޔާ ހަމަ އަދިވެސް ހަމަ ކުރިއަށް އޮތީ. އަދިވެސް ހަމަ މި ޕްރޮގްރާމަށް ފަހު ދެން ވެސް ހަމަ ދެން ބޮޑަށް އަޅުގަނޑުމެން ދާނީ ހަމަ އެއްކަލަ ރާގުތައް ކޮޕީ ކުރުން. މާނައަކީ އެކޭ ދެން ޤާރީވެރިންގެ ކިޔެވުން ކޮޕީ ކުރުމާ ދިމާލަށް ދެން ދާނެ. އާދެ، އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ބޭނުންވާ ކަމެއް މިހެން ދެން އަޅުގަނޑު ހަމަ ކޮންމެ ޕްރޮގްރާމެއް އަޅުގަނޑަށް އިޝާރާތް ވެއްޖެ އަޅުގަނޑު ބައިވެރިވާނެ އިނގޭތޯ. އާދެ، އާދެ، އާދެ. އާދެ. އާދެ، ޢުމަރު. އާދެ، އާދެ. އިތުރު ބޭފުޅެއްގެ ވެސް ސުވާލެއް އެބައިންތަ؟ އެހެންމަ އަނެއް އޮރިއެންޓޭޝަން ކުރުކޮށްލާނީ، އަނެއް އިތުރު ބޭފުޅެއްގެ ސުވާލެއް ދެން ނެތްކަމަށް ވާނަމަ. އާދެ، ހަމަ ވަރަށް ބޮޑަށް ހަމަ އުފާވެއްޖެ ހަމަ ހުރިހާ ފަރާތްތަކާވެސް މި ޕްރޮގްރާމްގެ މި އޮރިއެންޓޭޝަނު ބައްދަލުވި ކަމަށްޓަކައި. ހަމަ މިހާރު ތިކުދިންނަށް ޕޭ ކުރަން ފެށޭނެ. މިހާރު އިންނާނެ ހަމަ އަނެއް ގްރޫޕަށް ލާފަ މެސެޖް ވެސް. އެހެންވީމަ ހަމަ އަނެއް ކުލާހުގެ ރަޖިސްޓްރީ ވަމުން ހަމަ ކުރިއަށް ގެންދަވާ އިނގޭ. ގްރޫޕްގަ ހަމަ ވަކި ވަކި ޕްރައިވެޓް ނަންބަރަކަށެއް ނޫން. އަނެއް ސްލިޕް ފޮނުވަން ޖެހޭނެ ހަމަ ތިކުދިންނަށް މިހާރު މި ފެންނަ އޮރިއެންޓޭޝަން ގްރޫޕަށް ސްލިޕްތައް އަޕްލޯޑް ކުރަމުން ދާނެ އިނގޭ. އެމަ މިހާރު މާދަމާ މައްސަލަ ދެއްތޯ އަނެއް ކޮށްލީގަސް. މިހާރު އަނެއް ކްލާސް އަނެއް ފުލް ވަންދެން ދާނެ އިނގޭ. އާދެ، ދެން މާދަން އަދި އެހެން ވާނެ ދެއްތޯ؟ ދެން ހަމަ އޭގަ ބަލާނީ ކްލާސް ފުލް ވަމުން ދާ ތަރުތީބަށް ދެން ބަލާފަ. ދެން އިތުރު އާދެ، ޗާންސް އާދެ، އާދެ. ލައްބަ. އާދެ. އާދެ، އެހެންމަ މިހާ ހިސާބުން މި އޮރިއެންޓޭޝަން މި ނިމުނީ. ވަރަށް ބޮޑަށް ވެސް ހަމަ ހުރިހާ ފަރާތްތަކަށް ވެސް މަރުޙަބާ އަދި ބައްދަލުވި ކަމަށްޓަކާ ހަމަ އުފާކުރަން. އެހެންމަ މިރޭ މި އޮރިއެންޓޭޝަން މި ކުރުކޮށްލީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.